아주 오랜 옛날, 바람이 맑게 불던 날에 깊고 깊은 산속에 자리한 작고 고즈넉한 산골 마을에는 언제나 따스한 햇살이 부드럽게 내려앉아 흙내음과 풀내음이 다정하게 어우러졌습니다. 이 조용한 마을의 가장 안쪽, 맑은 물이 솟아오르는 우물과 볕이 잘 드는 너른, 마당을 가진 낙지만 정갈한 기와집에는 평생 산을 오르내리며 약초를 캐어온 마음씨 고운 늙은 약초꾼 할아버지가 살고 계셨습니다. 할아버지의 마당에는 언제나 향긋한 약초들이 대나무 소쿠리에 담겨 햇볕을 받으며 말라가고 있었고, 그 평화로운 풍경 속에는 할아버지가 산속 깊은 곳에서 정성껏 거두어 친손자처럼 애지중지 키워온 맑은 눈망울을 가진 아이 하늘이가 함께 살아가고 있었습니다. 하늘이는 갓난아기 시절 인적이 드문 험한 산길의 바위 틈에 버려져 있었는데, 약초를 캐러 갔던 할아버지가 우연히 아이의 희미한 울음소리를 듣고 서둘러 품에 안아 산을 내려온 것이 바로 이들의 따뜻한 인연의 시작이었습니다. 할아버지는 가난한 형편 속에서도 밤낮으로 미음을 끓이고 부드러운 약초 달인 물을 먹이며 정성을 다해 아이를 보살폈고, 덕분에 하늘이는 맑고 건강한 소년으로 자라나 할아버지의 든든한 가족이자 마을의 귀여운 손자가 되었습니다. 하늘이는 언제나 할아버지의 곁을 그림자처럼 맴돌며 약초를 다듬고 마당을 쓰는 일을 도왔으며, 작은 두 손으로 흙을 만질 때마다 세상에서 가장 행복하고 평온한 미소를 지으며 이 집의 따뜻함을 온 마음으로 즐겼습니다. 그런데 이 맑고 착한 아이 하늘이에게는 마을 사람들은 물론이고 스스로도 신기하게 여길 만큼 남다른 특별하고도 신비로운 능력이 하나 있었는데, 그것은 바로 사람들의 지나간 일이나 앞으로 다가올 일들을 마치 눈앞에 그려진 그림을 보듯이 환하게 꿰뚫어보는 맑고 신통한 안목이었습니다. 처음에는 그저 어린아이의 투정이나 우연한 장난으로 여겼던 마을 사람들도 하늘이가 잃어버린 물건의 위치나 다가올 비바람의 시간을 정확하게 맞추는 일이 반복되자 점차 아이의 신비한 능력을 진심으로 믿고 신기해하며 존중하게 되었습니다. 하늘이는 그런 자신의 능력을 결코 자랑하거나 함부로 내세우지 않았고, 그저 곤경에 처한 이웃을 돕거나 할아버지의 걱정을 덜어드리는 데에만 조용하고 겸손하게 사용할 뿐이었습니다. 어느 봄날 오후, 아랫마을에 사는 마음씨 좋은 농부 아저씨가 소중히 여기던 가보인 은장도를 잃어버려 발을 동동 구르며 할아버지의 집 마당으로 숨을 헐떡이며 찾아와 다급한 목소리로 도움을 청했습니다. 마루에 걸터 앉아 약초를 다듬던 하늘이는 농부 아저씨의 흙 묻은 집신과 다급한 표정을 가만히 바라보다가 눈을 지그시 감고는 아저씨가 어제 밭을 갈다 잠시 쉬었던 커다란 고목나무 뿌리 근처에 부드러운 흙 속에 은장도가 묻혀 있을 것이라고 차분하고 맑은 목소리로 다정하게 일러주었습니다. 하늘이의 따뜻한 조언을 듣고 반신반의하며 밭으로 달려간 농부 아저씨는 정확히 그 고목나무 뿌리 아래에서 잃어버렸던 은장도를 찾아내었고, 너무나 기쁜 나머지 다음날 아침 일찍 갓 돌은 하얀 쌀 한 포대를 이고 와서 할아버지와 하늘이에게 깊은 감사를 전했습니다. 이런 일들이 마을 곳곳에서 여러 번 겹쳐 일어나자 산골 마을 사람들은 큰 일을 치르거나 어려운 결정을 내려야 할 때마다 조용히 할아버지의 기와집을 찾아와 대문 밖에서 기웃거리며 하늘이의 지혜롭고 신통한 조언을 조심스럽게 구하곤 했습니다. 하늘이는 누군가 자신을 찾아오면 언제나 다정하게 마당의 평상으로 안내하여 따뜻한 약초차를 한 잔 대접한 뒤 맑은 눈으로 상대방의 얼굴을 가만히 응시하며 마음속 깊은 곳의 고민을 읽어내고는 가장 부드럽고 따뜻한 말로 위로와 해결책을 함께 건넸습니다. 할아버지는 그런 하늘이의 신비한 능력이 혹여나 밖으로 크게 소문이나 무서운 세상 사람들의 탐욕스러운 표적이 될까 늘 노심초사하시며 하늘이에게 자신의 재주를 너무 밖으로 드러내지 말고 항상 겸손하게 숨기며 살아가라고 밤마다 부드럽게 타일러 주셨습니다. 하늘이 역시 할아버지의 깊은 걱정과 사랑을 누구보다 잘 알고 있었기에 자신의 신통한 능력을 통해 큰 돈을 벌거나 이름을 널리 알리고 싶은 세속적인 욕심은
단 한 번도 품어본 적이 없었으며 그저 하루하루를 성실하고 조용하게 살아갈 뿐이었습니다. 아이의 유일하고도 가장 큰 소망은 자신을 거두어 사랑으로 키워준 이 다정하고 따뜻한 할아버지의 미소를 오래도록 지켜보는 것이었고, 봄이면 꽃이 피고 가을이면 낙엽이 지는 이 고즈넉한 기와집의 평화로운 마당에서 평생토록 소박하게 살아가는 것뿐이었습니다. 그래서 하늘이는 매일 아침 일찍 일어나 가장 먼저 우물가로 달려가 맑고 시원한 물을 길어 올리고 정성껏 빗자루를 들어 마당의 흙먼지를 쓸어내며 이 소중한 집과 할아버지를 자신의 온 마음을 다해 아끼고 보살피려 노력했습니다. 깊은 밤이 찾아오고 산새들의 울음소리마저 찾아들 무렵이면 할아버지와 하늘이는 따뜻한 온기가 남아있는 작은 방에 마주 앉아 희미하게 흔들리는 호롱불 아래에서 서로의 손을 꼭 잡고 오늘 하루 마을에서 있었던 소소한 일들을 정겹게 나누곤 했습니다. 할아버지는 거칠고 주름진 손으로 하늘이의 부드러운 머리칼을 쓰다듬으며 네가 곁에 있어 이 늙은이의 남은 삶이 봄날의 꽃처럼 참으로 따뜻하고 외롭지 않구나 라며 인자한 웃음을 지으셨고, 하늘이는 그 따스한 손길에 기대어 편안하게 눈을 감았습니다. 그 작은 방 안에는 세상 그 어떤 값비싼 보물보다도 귀하고 아름다운, 서로를 깊이 아끼고 사랑하는 두 사람만의 포근한 정이 가득 채워져 있었으며, 하늘이는 이 평화로운 밤의 공기가 영원히 깨지지 않기를 밤하늘의 달님에게 간절히 기도했습니다. 날이 밝고 따스한 햇볕이 마당의 장독대에 반짝일 때면 하늘이는 소매를 걷어붙이고 부엌으로 들어가 쌀을 씻고 텃밭에서 갔다 온 신선한 나물들을 조물조물 무치며 정성스럽게 할아버지의 아침 밥상을 차리는 것으로 하루의 일과를 부지런히 시작했습니다. 가마솥에서 하얀 김이 모락모락 피어오르고 구수한 밥 냄새가 온 집안을 가득 채우면 그 냄새만으로도 집안에는 평화롭고 안락한 기운이 넘쳐 흘렀으며, 하늘이는 정갈하게 차린 밥상을 들고 안방으로 향하는 자신의 발걸음 소리조차도 참으로 행복하게 여겼습니다. 식사를 마친 후에는 마루에 나란히 앉아 따뜻한 차를 마시며 하늘이 맑게 갠 삼봉우리를 함께 바라보았는데, 이때 나누는 두 사람의 조용한 대화는 마치 고요한 연못에 떨어지는 빗방울처럼 맑고 경쾌하게 울려 퍼져 집안의 분위기를 더욱 밝게 만들어 주었습니다. 가끔씩 산에서 내려온 낯선 길짐승들이 마당 가장자리를 서성거리거나 밤새 부는 강한 바람에 낡은 창호지가 파르르 떨리며 찢어지는 작은 소란이 일어날 때도 있었지만, 이 따뜻한 집의 깊고 단단한 평화로움은 그 어떤 것에도 결코 흔들리지 않았습니다. 하늘이는 바람이 불면 재빨리 문풍지를 단단하게 덧발라 외풍을 막았고, 마당을 찾아온 배고픈 산짐승들에게는 먹다 남은 음식 찌꺼기를 작은 그릇에 담아 담장 밑에 놓아두며 마을의 생명들과도 다정하게 어우러져 살아가는 착하고 따뜻한 마음씨를 지녔습니다. 이처럼 기와집 안팎으로 하늘이의 부지런한 손길과 따뜻한 숨결이 닿지 않은 곳이 없었기에 낡고 오래된 기와집은 언제나 사람의 온기로 가득 차 있었고, 마을 사람들은 이 집 앞을 지나갈 때마다 마음이 편안해진다고 미소를 지으며 이야기했습니다. 어느 날 오후, 하늘이는 팻마루에 앉아 낡은 집신을 삶고 계신 할아버지의 곁에서 마른 쑥을 손으로 조심스럽게 비벼가며 다듬고 있었는데, 문득 마당 한가운데로 불어오는 서늘한 바람결에서 평소와는 조금 다른 무겁고 낯선 기운을 희미하게 느꼈습니다. 하늘이는 하던 일을 잠시 멈추고 고개를 들어 멀리 산등성이를 넘어오는 먹구름을 가만히 바라보았고, 자신의 맑은 머릿속에 순간적으로 스쳐 지나가는 어둡고 탁한 낯선 사람의 형상과 누군가 이 평화를 깨뜨리려 다가오고 있다는 불안한 점괘를 무심결에 읽어내고 말았습니다. 하지만 곁에서 평온한 얼굴로 집신을 삼고 계신 할아버지의 주름진 미소를 보자 하늘이는 자신이 느낀 그 불길하고 차가운 기운이 그저 지나가는 헛된 착각이기를 바라며 조용히 고개를 저어 불안한 마음을 털어내고 다시 묵묵히 쑥을 다듬기 시작했습니다. 마을의 평화로운 일상은 마치 계절이 바뀌듯 조용히 흘러갔지만, 하늘이의 마음속 한구석에는
그날 마당에서 느꼈던 서늘하고 낯선 기운이 얇은 먼지처럼 가라앉아 쉽사리 사라지지 않았고, 밤마다 잠자리에 들 때면 자꾸만 그 어두운 형상이 떠올라 뒤척이곤 했습니다. 때때로 우물가에 서서 맑은 수면 위에 비친 자신의 얼굴을 가만히 들여다볼 때면 물결이 미세하게 흔들리며 멀리 떨어진 한양 땅에서 누군가 탐욕스러운 눈빛으로 이 작은 산골 마을과 자신을 향해 고개를 돌리고 있는 듯한 생생한 환영을 보기도 했습니다. 하늘이는 이 불길한 징조가 자신과 할아버지의 소중한 안식처인 이 집을 겨냥하고 있다는 사실을 직감했지만, 아직 아무 일도 일어나지 않은 평화로운 상황에서 할아버지에게 섣불리 걱정을 끼쳐드리고 싶지 않아 굳게 입을 다물고 홀로 마음의 준비를 다졌습니다. 가을이 깊어지며 산골 마을의 나무들이 붉고 노란 단풍으로 아름답게 물들기 시작하자 할아버지는 겨울을 나기 위해 평소보다 더 깊은 산속으로 들어가 희귀하고 약효가 좋은 약초들을 캐느라 며칠씩 집을 비우는 일들이 조금씩 잦아지기 시작했습니다. 할아버지가 보찜을 메고 산으로 떠나는 아침이면 하늘이는 대문 밖까지 따라 나와 할아버지의 뒷모습이 굽이진 산길 너머로 완전히 사라질 때까지 오래도록 서서 손을 흔들며 안전하게 다녀오시기를 마음속 깊이 간절하게 기원하고 또 기원했습니다. 빈집에 홀로 남겨진 하늘이는 할아버지가 안 계실 때일수록 집안의 구석구석을 더욱 반짝이게 닦고 쓸며 혹여나 나쁜 기운이 스며들지 않도록 정성을 다해 집을 지켰고, 혼자 남은 고요한 시간 속에서 다가올 낯선 기운에 대비하여 자신의 마음을 차분히 가라앉혔습니다. 어느 늦은 밤, 산에서 아직 돌아오지 않으신 할아버지를 기다리며 방 안에서 조용히 서책을 읽고 있던 하늘이는 갑자기 마당의 늙은 감나무 가지에서 까마귀 한 마리가 날카롭고 스산하게 울어대는 소리를 듣고 쏘스라치게 놀라 책을 덮었습니다. 평소에는 밤에 짐승들이 울어도 크게 신경 쓰지 않았지만 그날따라 유난히 섬뜩하게 들려오는 까마귀의 울음소리는 마치 하늘이에게 곧 닥쳐올 거대한 먹구름과 집안을 덮칠 어두운 위협을 미리 경고해주는 불길한 메아리처럼 귓가에 차갑게 맴돌았습니다. 하늘이는 조심스럽게 방문을 열고 차가운 밤 공기가 스며드는 마당으로 나가 어두운 하늘을 올려다보며 깊은 숨을 내쉬었고, 자신을 키워준 할아버지와 이 평화로운 기와집을 지키기 위해서라면 그 어떤 두려운 일과 맞서 싸워도 결코 물러서지 않겠다고 다시 한번 굳게 다짐했습니다. 날이 갈수록 하늘이의 신통하고 맑은 안목에 대한 소문은 바람을 타고 작은 산골 마을을 넘어 멀리 고개 너머의 큰 장터 사람들에게까지 전해졌고, 호기심과 욕심을 품은 낯선 이들이 종종 마을 입구를 서성이는 모습이 눈에 띄기 시작했습니다. 하늘이는 마을 사람들에게 언제나 그랬던 것처럼 낯선 이들의 무리한 요구에는 정중하고 예의 바르게 고개를 숙여 거절하며 발길을 돌려보냈지만, 그들의 탁하고 어두운 눈빛 속에서 무언가를 빼앗으려는 강한 탐욕의 냄새를 맡고는 마음속 깊이 씁쓸함과 긴장감을 느꼈습니다. 할아버지 역시 장에 나갔다가 마을 사람들을 통해 낯선 자들이 하늘이의 행방을 묻고 다닌다는 소식을 전해 듣고는 깊은 한숨을 내쉬며 서둘러 집으로 돌아와 하늘이의 손을 꼭 쥐고 며칠 동안은 대문 밖으로 절대 나가지 말라고 엄하게 당부하셨습니다. 하늘이는 할아버지의 걱정스러운 당부를 가슴 깊이 새기며 며칠 동안 대문을 굳게 걸어 잠근 채 마당 한 구석에서 묵묵히 갓감을 패고 겨울을 날 준비를 하며 외부와의 접촉을 피하고 조용히 엎드려 집안의 평화를 지키기 위해 노력했습니다. 도끼질을 할 때마다 등줄기를 타고 흐르는 땀방울 속에서도 하늘이의 머릿속은 온통 자신을 둘러싸고 조여오는 낯선 위협에 대한 생각으로 가득 차 있었고, 이 소박하고 아름다운 일상이 누군가의 어두운 욕망 때문에 깨져버릴지도 모른다는 생각에 가슴이 아려왔습니다. 하지만 하늘이는 자신의 두려움이 할아버지에게 전해져 근심을 더하게 할까봐 겉으로는 평소와 다름없이 밝고 부드러운 미소를 지어 보였고, 식사 때마다 더 환한 목소리로 반찬 투정도 하며 짐짓 명랑한 척 연기를 하여 할아버지의 마음을 편안하게 해드렸습니다. 어느덧
찬바람이 불기 시작하는 초겨울의 문턱에 접어들고 마당에 쌓인 낙엽들이 바스락거리며 뒹구는 스산한 풍경 속에서 하늘이는 밤마다 차가운 우물가에 앉아 별이 빛나는 밤하늘을 올려다보며 다가올 피할 수 없는 운명의 시간을 조용히 기다렸습니다. 밤하늘에 빛나는 별자리들은 마치 오래된 비밀을 속삭이듯 하늘이의 맑은 눈동자 속으로 쏟아져 내렸고, 하늘이는 그 별빛의 흐름을 통해 머지않아 한양에서 아주 강력하고 탐욕스러운 기운을 가진 자가 이 집의 대문을 두드릴 것이라는 사실을 너무도 선명하게 읽어냈습니다. 피할 수 없는 거대한 파도가 밀려오고 있음을 확신한 하늘이는 더 이상 두려움에 떨지 않기로 결심했으며, 오직 맑고 바른 마음만이 그 탁한 욕망의 파도를 잠재우고 이 소중한 집과 할아버지를 온전히 지켜낼 수 있는 유일한 무기임을 스스로 깨달았습니다. 할아버지는 날씨가 추워지기 전에 택감을 넉넉히 마련해 두어야 한다며 이른 아침부터 커다란 지게를 쥐고 뒷산으로 향하셨고, 하늘이는 부엌 아궁이에 따뜻하게 군부를 지피며 방바닥이 식지 않도록 정성을 다해 집안의 훈기를 유지하는 일에 몰두하고 있었습니다. 타닥타닥 타오르는 붉은 장작불을 멍하니 바라보며 하늘이는 자신에게 주어진 이 기이하고도 무거운 능력이 때로는 너무나 버겁게 느껴졌지만, 한편으로는 이 능력이 있었기에 누군가의 아픔을 달래고 다가올 위험으로부터 사랑하는 이들을 보호할 수 있다는 사실에 감사하기도 했습니다. 불씨가 사그라지지 않도록 조심스럽게 부직갱이로 재를 다독이면서 하늘이는 이제 곧 들이닥칠 낯선 불청객을 어떻게 맞이하고 어떻게 지혜롭게 돌려보내야 할지 마음속으로 수십 번씩 시뮬레이션을 그려보며 굳건하고 단단한 마음의 성벽을 조용히 높이 쌓아 올리고 있었습니다. 산골 마을의 오후는 늘 그렇듯 고요하고 평화로웠지만, 하늘이의 섬세한 감각에는 동구박 흙길을 밟고 다가오는 낯설고 무거운 발걸음 소리와 덜컹거리는 수레바퀴 소리가 바람을 타고 미세하게 전해져 오며 긴장감을 고조시켰습니다. 하늘이는 마당으로 나와 빗자루를 들고 짐짓 태연하게 낙엽을 쓸어 모으면서도 온 신경을 대문 밖의 소리에 곤두세운 채 다가오는 기운의 정체를 파악하려 애썼고, 그 기운이 단순히 호기심 많은 구경꾼이 아니라 오래전부터 철저하게 준비된 탐욕스러운 자의 것임을 알아챘습니다. 드디어 굳게 닫혀있던 나무 대문 밖에서 누군가 거칠게 헛기침을 하며 멈춰서는 소리가 들려왔고, 하늘이는 손에 쥐고 있던 빗자루를 벽에 기대어 놓은 뒤 흙 묻은 옷매무새를 단정히 가다듬으며 운명의 순간이 눈앞에 다가왔음을 침착하게 받아들였습니다. 밖에서 들려오는 발걸음 소리는 한두 사람의 것이 아니었고, 무언가 무거운 짐을 내려놓는 소리와 함께 낯선 사내들의 낮고 굵은 목소리가 담장 너머로 웅얼거리며 들려오자 평화롭던 마당의 공기가 순식간에 차갑고 무겁게 가라앉는 듯했습니다. 하늘이는 잠시 눈을 감고 크게 심호흡을 하며 마음의 평정을 찾으려 노력했고, 할아버지가 산에서 돌아오시기 전에 자신이 먼저 이 상황을 지혜롭게 마주하여 할아버지에게 조금의 해나 걱정도 미치지 않도록 이 불청객들을 막아내리라 속으로 다짐하며 대문 쪽으로 한 걸음씩 다가갔습니다. 집안을 가득 채우고 있던 따뜻하고 평온한 냄새 대신 한양의 먼지를 잔뜩 머금은 비단 옷의 냄새와 탐욕으로 얼룩진 낯선 향기가 담장을 넘어 마당 안으로 스멀스멀 밀려 들어오는 것을 느끼며 하늘이는 곧 벌어질 긴장된 대면을 피하지 않고 마주할 준비를 마쳤습니다. 하늘이는 대문 빗장을 잡고 잠시 멈춰 섰는데, 그 짧은 순간 동안 자신이 이 집에서 할아버지와 함께 보냈던 행복하고 따뜻했던 수많은 기억들이 주마등처럼 머릿속을 스쳐 지나가며 다시 한번 이 집을 지켜야만 하는 강한 이유를 마음에 새겼습니다. 봄날 마루에 앉아 함께 쑥을 다듬던 일, 여름밤 평상에 누워 반짝이는 별자리를 세던 일, 가을날 붉게 물든 홍시를 나누어 먹던 일 등 너무나 소박하고 평범하지만 하늘이에게는 세상 그 무엇과도 바꿀 수 없는 소중한 보물 같은 시간들이었습니다. 그 아름다운 기억들이 하늘이의 마음에 굳건한 용기를 불어넣어 주었고, 어떠한 달콤한 유혹이나 무서운 협박 앞에서도 결코 흔들리지 않고 당당하게 맞서 싸워
이 소중한 평화를 지켜내겠다는 굳은 결의가 하늘이의 맑은 두 눈동자 속에 흔들림 없이 깊게 자리 잡았습니다. 이윽고 쿵쿵거리며 대문을 두드리는 거친 소리와 함께 이리 오너라 하며 거만하고 탁한 목소리가 정막을 깨고 울려 퍼지자 하늘이는 차분하고 정중한 태도를 잃지 않으려 노력하며 조심스럽게 나무 대문을 열고 낯선 방문객들을 맞이했습니다. 대문 밖에는 화려하지만 어딘가 천박해 보이는 비단 두루마기를 걸친 중년의 사내가 교활한 미소를 띠고 서 있었고 그 뒤로는 무거운 짐을 든 건장한 하인들이 위압적으로 서서 작고 낡은 기와집을 얕보는 듯한 불쾌한 시선으로 마당 안을 노골적으로 훑어보고 있었습니다. 하늘이는 사내의 탁하고 탁한 눈동자를 깊이 응시하며 그 안에 숨겨진 검고 끈적한 야심의 실체를 단번에 꿰뚫어 보았지만 겉으로는 조금도 당황한 내색 없이 허리를 숙여 예의 바르게 인사를 건네며 차분한 목소리로 누구를 찾아오셨는지 정중하게 물었습니다. 사내는 하늘이의 맑고 당당한 눈빛에 잠시 흠칫 놀라는 듯 하더니 곧바로 특유의 가식적이고 기름진 미소를 얼굴에 번지게 하며 자신이 바로 이 집 늙은 약초꾼의 먼 친척 되는 사람이라 소개하고는 하늘이의 머리를 쓰다듬으려 손을 뻗어왔습니다. 하늘이는 사내의 차갑고 불순한 손길이 닿기 직전 자연스럽게 뒤로 한 걸음 물러서며 닿기를 피했고 사내의 입에서 나오는 혈육이라는 단어가 얼마나 거짓되고 계산된 것인지 이미 점괘를 통해 모두 알고 있었기에 속으로 차가운 경계심을 더욱 늦추지 않았습니다. 사내는 하늘이의 예의 바르면서도 단호한 거절의 몸짓에 속으로 기분 나빠하면서도 겉으로는 헛기침을 하며 태연한 척 짐을 마당 안으로 들이라 하인들에게 명령했고 허락도 없이 남의 집 마당을 차지하려는 그 무례한 행동에 하늘이의 입술은 굳게 다물어졌습니다. 하인들이 무거운 보따리들을 마당 한가운데에 소리나게 쿵쿵 내려놓으며 흙먼지를 일으키자 하늘이가 아침 내내 정성껏 쓸고 닦아놓았던 평화롭고 정갈했던 마당의 풍경은 순식간에 낯설고 불편한 긴장감으로 가득 찬 어수선한 공간으로 변해버리고 말았습니다. 사내는 마당 한 구석에 놓인 대나무 소쿠리와 낡은 장독대들을 경멸하듯 흘깃거리며 혀를 끌면 차더니 이런 누추하고 구석진 곳에서 네가 그 훌륭하고 신통한 재주를 썩히고 있다는 소문을 듣고 내 친히 너를 한양으로 거두어 출세시켜주려고 먼 길을 달려왔다고 거드름을 피우며 말했습니다. 하늘이는 사내의 그 달콤하고도 도끼 어린 제안 속에서 자신을 이용해 한양의 높은 권력자들에게 잘 보이고 덤으로 이 작지만 소중한 할아버지의 기와집과 땅마저 모조리 빼앗으려는 사내의 시커먼 속마음을 명백하게 읽어내며 등줄기가 서늘해지는 것을 느꼈습니다. 하지만 하늘이는 당황하거나 두려운 기색을 전혀 보이지 않고 오히려 더욱 꿋꿋하고 바른 자세로 서서 사내를 똑바로 바라보며 저는 그저 평범한 산골 아이일 뿐이고 오직 할아버지를 모시며 이 작은 집에서 조용히 살아가는 것만이 제 유일한 소망이자 행복이라고 단호하면서도 예의를 갖추어 분명하게 대답했습니다. 사내는 하늘이의 예상치 못한 단호한 거절에 얼굴이 불그락 푸르락 변하며 억지로 웃음을 지어 보였지만 눈빛만큼은 당장이라도 아이를 강제로 끌고 갈 듯 매섭고 위협적으로 번뜩였고 그 모습을 지켜보는 하늘이의 가슴 속에서는 이 평화로운 집과 사랑하는 할아버지를 지켜내기 위해 앞으로 겪어야 할 거친 폭풍우에 맞서 싸울 굳은 다짐이 조용히 그러나 뜨겁게 타오르고 있었습니다. 마당 한가운데 자리를 차지한 사내는 한양에서 가져온 귀한 비단과 달콤한 과자들을 보따리에서 꺼내어 마루 위에 늘어놓으며 이 모든 것이 산골에서 고생하는 핏줄을 위해 자신이 특별히 준비한 작은 정성일 뿐이라며 억지스러운 웃음을 지어 보였습니다. 하늘이는 그 화려한 물건들에서 풍기는 낯설고 인위적인 냄새가 맑은 산 공기를 탁하게 만드는 것을 느끼며 조용히 뒷걸음질을 쳤고 사내의 번들거리는 눈빛 속에는 오직 하늘이의 신통한 능력을 이용해 한양의 높은 대감들에게 환심을 사고 벼슬자리를 얻어내려는 시커먼 욕심만이 가득 차 있음을 다시 한번
선명하게 읽어냈습니다. 해가 뉘엿뉘엿 서산으로 넘어갈 무렵 등 뒤에 핏감을 한가득 짊어진 할아버지가 이마에 맺힌 땀을 닦아내며 굽은 허리로 살인문을 열고 들어서다 마당을 가득 채운 낯선 사람들과 번잡한 짐들을 발견하고는 놀란 눈으로 그 자리에 우뚝 멈춰서고 말았습니다. 사내는 할아버지를 보자마자 버선발로 마당을 가로질러 달려가며 아이고 형님, 그동안 산골짜기에서 이 귀한 아이를 거두어 키우시느라 얼마나 고생이 많으셨습니까? 하며 과장된 목소리로 인사를 올렸지만 할아버지는 사내의 낯선 얼굴과 번지르르한 옷차림을 깊은 경계의 눈빛으로 가만히 바라보며 짐을 내려놓으실 뿐이었습니다. 사내는 자신이 할아버지의 돌아가신 막내 아우와 팔촌지간이 되는 사람이라고 뻔뻔하게 둘러대며 핏줄을 찾아 이 깊은 산골까지 오느라 발병이 날 지경이었다고 엄살을 피우면서 짐승도 제 핏줄은 알아보는 법인데 이제라도 조카를 거두어 한양에서 훌륭하게 키우겠다고 번지르르한 말을 늘어놓았습니다. 할아버지는 하늘이가 산에서 주워온 아이임을 마을 사람 모두가 아는데 어찌 혈육이라 우기는지 의아해하시며 굳은 표정으로 고개를 내저으셨고 하늘이는 방 안에서 문틈으로 그 광경을 지켜보며 사내의 거짓말이 할아버지의 마음에 깊은 상처를 남기지 않기를 간절히 바랐습니다. 이 아이는 내가 직접 거두어 기른 내 손자요. 그 어떤 값비싼 비단이나 한양의 출세보다도 이 작은 산골짜기에서 나와 함께 평범하게 흙을 만지며 살아가는 것을 훨씬 더 행복하게 여기는 아이이니 당장 짐을 싸서 돌아가시구려 하고 할아버지는 단호하게 선을 그으셨습니다. 그러나 사내는 할아버지의 완강한 거절에도 전혀 물러서지 않고 오히려 비릿한 미소를 지으며 형님께서 많이 늙으셔서 아이의 앞길을 막고 계십니다. 그려 며칠 머물며 천천히 설득해 볼 테니 방이나 하나 내어주시지요. 하며 막무가내로 빈 객방에 짐을 들이기 시작했습니다. 그날 밤부터 평화롭고 고요하던 기와집에는 사내와 하인들이 내뿜는 거친 숨소리와 소란스러운 발걸음 소리가 끊이지 않았고 맑은 바람만이 머물던 마루에는 탁한 술 냄새와 기름진 고기, 굽는 냄새가 진동하며 집안을 가득 채우던 맑은 기운을 사정없이 흐트려 놓기 시작했습니다. 하늘이는 잠자리에 들어서도 쉽게 잠을 이루지 못한 채 이리저리 뒤척이며 마당에서 들려오는 시끄러운 소음들에 귀를 기울였고 자신이 그토록 소중하게 가꾸어온 집안의 평온함이 불청객의 탐욕스러운 발길질에 무참히 짓밟히는 것을 느끼며 가슴 깊은 곳에서 조용한 슬픔과 분노가 일어나는 것을 삼켰습니다. 다음날 아침이 밝자 낯선 이들이 할아버지의 기와집에 진을 치고 있다는 소문은 아침 안개처럼 순식간에 산골마을 전체로 퍼져나갔고 마을 사람들은 웅성거리며 우물가에 모여서서 한양에서 온 부자 친척이 하늘이의 신통한 재주를 탐내어 데려가려 한다는 이야기를 주고받았습니다. 어떤 이는 하늘이가 드디어 출세할 길을 찾았다며 부러워하기도 했지만 대부분의 순박한 마을 사람들은 그 맑고 착한 아이가 험난한 한양 땅으로 끌려가 탐욕스러운 양반들의 장난감으로 전락하게 될까봐 진심으로 걱정하며 안타까운 마음에 할아버지의 집쪽을 연신 근심스럽게 바라보았습니다. 사내는 자신의 목적을 달성하기 위해 낮이면 마을 장터로 나가 하인들을 시켜 돈을 뿌리며 사람들의 환심을 사려 했었고 마치 자신이 이미 이 마을의 훌륭한 주인이라도 된 양 거들먹거리며 마을 사람들에게 하늘이의 신통한 능력이 얼마나 대단한지 떠벌리고 다녔습니다. 하늘이는 마당에서 쓸쓸히 약초를 널면서 담장 너머로 들려오는 사내의 과장된 목소리와 사람들의 수군거림을 고스란히 들어야만 했고 자신의 순수한 능력이 낯선 자의 세속적인 허영심을 채우는 도구로 전락해버린 듯한 굴욕감에 맑은 눈동자가 슬픔으로 흔들렸지만 결코 눈물은 흘리지 않았습니다. 며칠 뒤에 평소 할아버지와 각별하게 지내며 하늘이를 친손자처럼 아껴주던 이웃집의 지혜롭고 연세 지긋한 할머니가 갓 쪄낸 따뜻한 옥수수 몇 개를 바구니에 담아들고 걱정스러운 얼굴로 기와집 대문을 조심스럽게 열고 들어와 툇마루에 앉아있는 하늘이의 곁으로 조용히 다가오셨습니다. 할머니는 주름진 손으로
하늘이의 뺨을 부드럽게 어루만지며 아이고, 우리 맑은 하늘아. 저 한양에서 온 사람의 눈빛을 보니 욕심이 가득 차서 속이 시커멓게 썩어 문드러진 것이 훤히 보이는구나. 절대 그 달콤한 말에 속아 넘어가선 안 된다. 하고 낮고 단호한 목소리로 타일러 주셨습니다. 겉으로는 웃고 있어도 속으로는 너를 이용해 높은 자리에 오르려는 짐승 같은 마음을 품고 있으니 매사에 말 조심하고 저들이 주는 음식은 함부로 입에 대지 말거라 하시며 할머니는 주변을 이리저리 살피시더니 다시 한번 하늘이와 할아버지에게 깊은 주의를 간곡하게 당부하셨습니다. 하늘이는 할머니의 따뜻한 손길과 진심 어린 충고에 깊은 위로를 받으며 고개를 크게 끄덕였고 이 마을에는 자신과 할아버지를 진심으로 아끼고 걱정해주는 좋은 이웃들이 여전히 함께하고 있다는 사실에 큰 용기를 얻어 더욱 단단하게 마음의 빗장을 걸어 잠글 수 있었습니다. 한편 객방에 머무는 사내는 며칠이 지나도 하늘이와 할아버지가 전혀 굽힐 기색을 보이지 않자 점차 초조해지기 시작했고 밤이 깊어지면 방문을 꼭꼭 걸어 잠근 채 한양의 불순한 무리들에게 보낼 서신을 작성하며 어떻게든 하늘이를 강제로 데려갈 흉악한 음모를 꾸미기 시작했습니다. 사내는 하늘이의 능력을 이용해 잃어버린 국세의 행방을 찾거나 반대파 대신들의 약점을 캐내는 데 사용하겠다는 끔찍한 계획을 종이 위에 적어 내려가며 이 아이 하나만 한양으로 끌고 가면 내 인생은 벼락출세라며 음흉한 웃음을 흘렸고 그 웃음소리는 밤 공기를 타고 불길하게 퍼졌습니다. 깊은 밤 화장실에 가려고 마당으로 나온 하늘이는 객방의 얇은 창호지 문틈으로 새어나오는 희미한 촛불빛과 사내의 교활한 웃음소리를 우연히 듣게 되었고 순간 머릿속에 번쩍하고 떠오르는 무서운 점괘를 통해 사내가 서신에 적어 내려간 끔찍한 음모의 내용을 한 글자 한 글자 명확하게 읽어내었습니다. 자신을 묶어 마차에 강제로 태우고 한양의 어두운 감옥 같은 방에 가두어 평생 젖만치게 만들려는 사내의 잔혹한 환영을 본 하늘이는 숨이 턱 막히는 듯한 공포를 느꼈지만 동시에 이 끔찍한 계획을 낱낱이 밝혀내어 집과 마을을 지켜야겠다는 결심이 굳건해졌습니다. 사내의 욕심은 단순히 하늘이를 데려가는 데에서 그치지 않고 며칠 동안 집 안팎을 샅샅이 염탐하며 할아버지가 평생을 바쳐 가꾸어온 이 비옥한 텃밭과 맑은 물이 솟는 우물마저 자신의 소유로 빼앗아 한양의 권력자들에게 뇌물로 바치려는 더러운 계획까지 품고 있었습니다. 사내는 하인들을 시켜 텃밭의 경계를 몰래 허물고 집문서가 어디 있는지 방안을 뒤지게 하는 등 안하무인으로 행동했고 그럴 때마다 하늘이는 재빨리 나타나 빗자루로 바닥을 세게 쓸며 먼지를 일으켜 하인들을 쫓아내며 자신의 소중한 공간을 묵묵하고 단호하게 지켜냈습니다. 맑았던 마을의 공기는 낯선 이들이 내뿜는 탁한 기운으로 점차 무겁게 가라앉았고 산새들조차 낯선 인기척에 놀라 아침마다 지저귀던 평화로운 노래를 멈추었으며 마당 한 구석에 피어있던 들꽃들도 생기를 잃고 시들어가며 집안에 드리워진 어둡고 불길한 그림자를 대변하는 듯 했습니다. 할아버지는 식사 때마다 밥 한 술을 제대로 넘기지 못하고 깊은 한숨만 내쉬시며 부쩍 야위어 가셨고 하늘이는 그런 할아버지의 모습을 볼 때마다 가슴이 찢어지는 듯 아파 사내를 이 집에서 영원히 몰아내야만 이 모든 고통이 끝날 것임을 명백히 깨달았습니다. 어느 날 오후 사내는 할아버지가 택감을 구하러 뒷산으로 올라간 틈을 타 몰래 하늘이에게 다가와 비단 주머니에서 값비싼 은가락지와 금비녀를 꺼내어 흔들어 보이며 나와 함께 한양으로 가면 이런 보물들은 매일 가지고 놀 수 있으니 고집 피우지 말고 따라 나서라며 달콤한 말로 유혹했습니다. 하늘이는 눈부시게 반짝이는 금은 보화를 쳐다보지도 않은 채 단정하게 무릎을 꿇고 앉아 약초를 썰며 제게 가장 귀한 보물은 이 마당에 피어난 민들레꽃과 할아버지의 따뜻한 미소뿐이니 그깟 쇠붙이들은 도로 거두어 가시지요 하고 맑고 또렷한 목소리로 사내의 어두운 욕망을 보기 좋게 튕겨냈습니다. 자신의 달콤한 유혹이 한낱 산골짜기 꼬마에게 완전히 무시당하자 사내는 얼굴이 시뻘겋게 달아오르며 분노를 참지 못했고
어린 놈의 자식이 세상 무서운 줄 모르고 고집을 피운다며 거친 콧김을 내뿜고는 쾅 소리가 나게 객방문을 닫고 들어가 버리며 더욱 악독한 계획을 준비하기 시작했습니다. 하늘이는 사내가 분노에 차돌아선 그 자리를 가만히 응시하며 머지않아 저 사내가 폭력을 써서라도 자신을 데려가려 할 것이라는 위험한 점괘를 읽어내었고 이제는 더 이상 방어만 할 것이 아니라 사내의 검은 속내를 마을 사람들에게 드러낼 때가 왔음을 직감했습니다. 밤이 깊어지자 할아버지는 잠든 하늘이의 머리맡에 조용히 앉아 거칠어진 손으로 아이의 이마를 쓸어내리며 늙고 힘없는 내가 너를 끝까지 지켜주지 못하고 험한 꼴을 당하게 할까봐 참으로 두렵고 미안하구나라며 숨죽여 눈물을 훔치셨고 그 슬픈 뒷모습은 달빛에 외롭게 비쳤습니다. 잠든 척 눈을 감고 있던 하늘이는 할아버지의 뜨거운 눈물이 뺨에 닿는 것을 느끼며 마음속으로 깊이 오열했지만 결코 약해져선 안 된다고 스스로를 다독이며 내일 아침이 밝으면 반드시 저 탐욕스러운 사내의 정체를 모두의 앞에서 밝혀내고 이 집의 평화를 되찾으리라 다짐했습니다. 다음날 아침 물을 기르러 우물가에 나온 하늘이는 이웃집 할머니와 우연히 마주치게 되었고 할머니는 하늘이의 야윈 얼굴을 보며 삼삼 혀를 차시더니 네가 나설 것 없이 이 늙은이가 동네 어르신들을 모두 모셔와 저 불안당 같은 놈을 호통쳐 쫓아내주마 하고 위로하셨습니다. 하지만 하늘이는 할머니의 옷자락을 가만히 잡으며 할머니 걱정해 주시는 마음은 정말 감사하지만 이 일은 제가 직접 제 능력으로 진실을 밝혀야만 저 사내가 다시는 이 집을 넘보지 못할 것입니다. 라며 의젓하고 단단한 목소리로 말씀드려 할머니를 안심시켰습니다. 해가 중천에 뜰 무렵 사내는 마침내 억지스러운 인내심의 바닥을 드러내며 하인들을 마당에 불러 모아 굵은 밧줄을 준비시키고는 오늘 밤 저 늙은이가 잠들면 아이를 포박하여 수레에 싣고 당장 한양으로 출발할 것이니 모두 입단속을 철저히 하고 준비를 서두르라며 은밀하게 지시를 내렸습니다. 마루 밑에 웅크려 앉아 고장난 호미를 고치고 있던 하늘이는 그들의 끔찍한 모의를 빠짐없이 엿듣게 되었고 사내의 계획이 실행되기 전에 오늘 해 진력 모든 마을 사람들이 모였을 때 그가 숨겨둔 뇌물 서신을 찾아내어 그의 만행을 만천하에 폭로하기로 마음을 굳혔습니다. 하늘이는 빗자루를 들고 객방 근처를 청소하는 척하며 사내의 움직임을 예의주시했고 맑은 안목을 집중하여 사내가 한양의 권력자들에게 보낼 음모가 적힌 비밀 서신을 객방 뒷간에 허물어진 흙벽 틈새에 교묘하게 숨겨두었다는 사실을 점괘를 통해 완벽하게 알아내는 데 성공했습니다. 서신의 정확한 위치를 파악한 하늘이의 입가에는 아주 옅지만 단호한 미소가 번졌고 맑은 물이 탁한 흙탕물을 씻어내듯 자신의 정직하고 순수한 힘이 저 사내의 검고 더러운 욕망을 남김없이 씻어내줄 것이라는 확신에 차올라 두려움 없이 저녁이 오기를 차분히 기다렸습니다. 마을 장터에 나갔던 사람들도 사내의 하인들이 예사롭지 않은 굵은 밧줄과 먼 길을 떠날 때 쓰는 질긴 가죽 장화들을 무더기로 사들이는 것을 목격하고는 무언가 심상치 않은 불길한 일이 오늘 밤 할아버지의 기와집에서 벌어질 것임을 직감하고 웅성거리기 시작했습니다. 이웃집 할머니는 마을 어르신들을 찾아다니며 사내의 흉악한 계획을 미리 귀띔하며 우리가 힘을 합쳐 그 맑고 착한 하늘이를 지켜내야 한다고 눈물로 호소하셨고 마을 사람들은 그지와 몽둥이를 손에 꽉 쥔 채 해가 지기만을 기다리며 약초꾼 할아버지의 집 주변으로 하나둘 조용히 모여들기 시작했습니다. 저녁 짓는 연기가 마을의 지붕 위로 피어오르며 고즈넉한 풍경을 만들어내고 있었지만 할아버지의 기와집 마당에는 팽팽하게 당겨진 활시위처럼 언제 끊어질지 모르는 극도의 긴장감이 감돌았고 사내는 짐을 마저 챙기며 곧 떠날 준비에 여념이 없어 담장 밖의 묘한 기류를 전혀 눈치채지 못하고 있었습니다. 하늘이는 부엌에서 마지막으로 정성껏 저녁밥을 지어 할아버지께 올리며 오늘 밤 무슨 일이 일어나더라도 절대 놀라지 마시고 저를 믿어달라고 따뜻한 미소를 지으며 속삭였고 할아버지는
하늘이의 깊고 단단한 눈빛을 보며 알 수 없는 안도감을 느끼고는 묵묵히 고개를 끄덕이셨습니다. 밤의 어둠이 산등성이를 타고 내려와 기왓집 마당을 짙게 덮기 시작하자 사내는 드디어 하인들에게 눈짓을 하며 밧줄을 들고 하늘이의 방문 쪽으로 살금살금 다가가기 시작했고, 그 순간 굳게 닫혀있던 대문이 삐걱거리며 열리더니 이웃집 할머니를 선두로 마을 사람들이 마당으로 쏟아져 들어왔습니다. 횃불을 든 마을 사람들의 갑작스러운 등장에 사내와 하인들은 몹시 당황하여 밧줄을 등 뒤로 숨기며 엉거주춤 멈춰섰고, 사내는 당황한 기색을 애써 감추며 이 밤중에 남의 집 마당에 허락도 없이 무슨 행패들이냐며 호통을 쳤지만 그의 목소리는 미세하게 떨리고 있었습니다. 그때 방 안에서 고요히 기다리고 있던 하늘이가 맑고 깨끗한 한복 자락을 여미며 방문을 열고 마당으로 걸어 나왔고, 어린아이답지 않은 당당하고 위엄있는 걸음걸이로 마을 사람들과 사내의 한가운데로 걸어 나와 모두의 시선을 한몸에 받으며 우뚝 섰습니다. 타오르는 횃불 아래 비친 하늘이의 얼굴은 평소의 앳된 모습이 아니라 진실을 꿰뚫어보는 신령스러운 빛을 띠고 있었으며, 맑고 깊은 눈동자는 어둠 속에 숨어있는 사내의 탐욕스러운 심장을 꿰뚫 듯 매섭게 응시하며 결코 물러서지 않겠다는 강력한 의지를 말없이 뿜어내고 있었습니다. 사내는 하늘이의 예상치 못한 당당한 기세에 눌려 순간적으로 뒷걸음질을 쳤지만 이내 평정심을 되찾으려는 듯 헛기침을 크게 하며 족하야 먼 길을 떠나야 하니 어서 짐을 챙겨 나오너라 하고 짐짓 다정한 삼촌 행세를 하며 손을 내밀어 억지로 상황을 수습하려 했습니다. 하지만 하늘이는 그 가식적인 손을 단호하게 뿌리치며 맑고 카랑카랑한 목소리로 당신은 나의 핏줄도 아닐 뿐더러 한양의 권력자들에게 나를 팔아넘기고 이 집의 땅마저 뺏으려는 도둑일 뿐이니 당장 그 거짓된 가면을 벗으라고 외쳤고, 그 당찬 목소리는 횃불이 타오르는 밤 공기를 가르며 마당 전체에 쩌렁쩌렁하게 울려 퍼졌습니다. 마을 사람들은 하늘이의 폭탄 같은 선언에 웅성거리며 분노에 찬 눈빛으로 사내를 노려보기 시작했고, 이웃집 할머니는 내 그럴 줄 알았다며 지팡이로 땅을 쿵쿵 내리치며 짐승만도 못한 놈이라고 고함을 치시자 사내는 당황하여 얼굴이 하얗게 질린 채 말도 안 되는 모함이라며 펄쩍펄쩍 뛰었습니다. 사내는 마을 사람들을 향해 저 아이가 신기가 들려 실성한 소리를 하는 것이니 당장 아이를 데리고 한양의 의원에게 가봐야 한다고 둘러대며 끝까지 뻔뻔하게 발뺌을 하려 했지만 하늘이의 맑고 투명한 눈동자는 이미 사내가 숨겨둔 모든 진실의 끝자락을 단단히 움켜쥐고 흔들 준비를 마친 상태였습니다. 하늘이는 한치의 흔들림도 없이 당황한 사내의 눈을 똑바로 쳐다보며 당신이 억울하다면 당신이 머물던 객방 뒷간에 흙벽 틈새에 숨겨둔 누런 봉투 속의 서신을 이 자리에서 당장 꺼내어 마을 어르신들 앞에서 낱낱이 읽어보라고 서늘하고도 명확하게 요구했습니다. 그 구체적인 장소와 봉투의 색깔까지 정확히 짚어내는 하늘이의 신통한 말의 사내는 마치 벼락을 맞은 듯 온몸을 부르르 떨며 그 자리에 털썩 주저앉고 말았고, 진실이 밝혀지기 직전에 팽팽한 긴장감이 할아버지의 기와집 마당을 무겁고 고요하게 짓누르고 있었습니다. 사내가 털썩 주저앉은 마당에는 차갑고 무거운 정적이 흘렀고 횃불의 붉은 불빛만이 팽팽한 긴장감을 대변하듯 바람에 일렁이며 어두운 그림자를 길게 들이우고 있었습니다. 마을 사람들의 시선은 모두 사내의 일그러진 얼굴과 그 앞에 단단하게 선 하늘이에게로 향하며 숨을 죽였고, 진실이 밝혀지기 직전에 그 고요함 속에서 하늘이는 한치의 물러섬도 없이 맑은 눈빛을 빛냈습니다. 사내는 당황하여 창백해진 얼굴을 양손으로 감싸쥐고 부들부들 떨다가 이내 억지로 고개를 쳐들고는 어린 놈이 밤중에 실성하여 무슨 헛소리를 짓거리는 것이냐며 마지막 발악처럼 거칠게 소리를 냅다 질렀습니다. 그는 마을 사람들을 향해 다급하게 손을 휘저으며 저 아이가 산에서 잘못된 귀신이라도 씌어 죄 없는 자신의 핏줄을 모함하는 것이니 절대 저 요망한 입놀림에 속아 넘어가서는 안 된다고
목에 핏대를 세우며 변명했습니다. 평소 하늘이의 맑고 바른 심성을 누구보다 잘 알고 있던 순박한 마을 사람들은 사내의 억지스러운 변명에 웅성거리면서도 혹여나 하늘이가 무슨 오해를 한 것은 아닐까 하는 걱정스러운 눈빛으로 서로의 얼굴을 쳐다보며 갈피를 잡지 못했습니다. 이웃집 할머니 역시 지팡이를 쥔 손을 부들부들 떨며 사내를 노려보셨지만 마음 한구석으로는 혹시라도 이 일이 잘못되어 하늘이가 억울한 누명을 쓰게 될까봐 노심초사하시며 조용히 마른 침만 삼키셨습니다. 하늘이는 어수선하게 흔들리는 마을 사람들의 불안한 마음을 진정시키기 위해 맑고 차분한 목소리로 크게 숨을 들이마신 뒤 어르신들 부디 제 말을 끝까지 들어보시고 무엇이 진실인지 그 지혜로운 눈으로 직접 판단해 주십시오 하고 정중하게 허리를 굽혀 부탁했습니다. 하늘이의 너무나도 의젓하고 진실된 태도에 웅성거리던 마을 사람들은 금세 조용해졌고 횃불을 들고 선 청년들도 사내의 변명보다는 평소 자신들의 잃어버린 물건을 찾아주던 하늘이의 맑은 입술에서 나올 이야기에 온전히 귀를 기울일 준비를 단단히 마쳤습니다. 사내는 사람들이 자신의 말을 무시하고 하늘이에게 시선을 집중하자 불안감에 휩싸여 식은땀을 뻘뻘 흘리며 마른 입술을 죽였고 곁에 선 하인들에게 눈짓을 하며 도망칠 궁리를 하려 했지만 이미 마을 청년들이 사방을 둥글게 둘러싸고 있어 꼼짝할 수 없었습니다. 하늘이는 마당 한가운데에 서서 하늘의 둥근 달을 잠시 올려다보며 마음을 고요하게 가라앉힌 뒤 며칠 전 저 사내가 이 평화로운 기와집에 처음 발을 들여놓았을 때부터 시작된 불길하고 기이한 징조들에 대해 천천히 입을 열어 조리 있게 설명하기 시작했습니다. 저 사람이 이 마당에 들어선 첫날부터 우리 집의 자랑이자 마을 사람들이 가장 좋아하던 맑은 우물물이 갑자기 탁하게 흐려지기 시작했고 바닥에 가라앉아 있던 검은 흙탕물이 마치 누군가의 탁한 욕심처럼 수면 위로 불길하게 소용돌이치며 떠올랐다고 하늘이는 또렷하게 말했습니다. 매일 아침 우물가에서 물을 냈던 이웃집 아주머니들이 하늘이의 말에 깜짝 놀라며 맞다. 그날부터 물맛이 이상하게 쓰고 떫어져서 한동안 우물 근처에는 얼씬도 하지 않았다고 맞장구를 치며 하늘이의 주장에 힘을 실어주었습니다. 우물물뿐만이 아니라 집안 곳곳에서 저 사람의 검은 속내를 보여주는 불길한 징조들이 쉼없이 나타났다고 하늘이는 말을 이으며 뒤뜰 장독대에 가지런히 놓여있던 튼튼한 간장 항아리가 아무런 이유 없이 한밤중에 두 쪽으로 쩍 갈라져 깨져버린 일도 모두에게 상세히 털어놓았습니다. 그 항아리는 할아버지께서 오랜 세월 정성껏 간장을 담가오시던 귀한 것이었는데 저 사내가 이 집에 묵기 시작한 지 불과 사흘 만에 그 단단한 흙덩이가 스스로 깨져버렸으니 이것이 어찌 평범한 우연이겠습니까? 하고 하늘이는 서늘하게 되물었습니다. 마을 사람들은 그 단단한 항아리가 스스로 깨졌다는 사실에 놀라워하며 사내의 탐욕스러운 기운이 얼마나 독하고 흉악하기에 물건들조차 그 기운을 견디지 못하고 부서져 버린 것인지 혀를 내두르며 멸시의 눈빛을 보냈습니다. 하늘이의 맑은 목소리는 밤바람을 타고 더욱 또렷하게 울려 퍼졌고 자신이 아침마다 정성스럽게 물을 주며 가꾸던 마당 구석의 예쁜 들꽃들이 사내의 발길이 닿자마자 하루아침에 시커멓게 말라 죽어버린 가슴 아픈 사연까지 차근차근 이야기하며 마을 사람들의 감정을 강하게 움직였습니다. 겉으로는 조카를 위한다며 웃고 있었지만 저 사람의 마음속에는 이 맑고 순수한 산골 마을의 생명력마저 모조리 빨아먹으려는 무서운 도끼가 가득 차 있었기에 연약한 꽃들이 먼저 그 무서움을 느끼고 생명을 다한 것이라며 하늘이는 슬픈 눈빛으로 시든 꽃밭을 가리켰습니다. 마을 사람들은 하늘이가 가리킨 곳을 횃불로 비추어 보았고 실제로 생기를 잃고 흉측하게 비틀어져 죽어있는 들꽃들의 참혹한 모습을 확인하고는 분노를 참지 못하고 사내를 향해 짐승만도 못한 놈이라며 거칠게 욕설을 퍼붓기 시작했습니다. 사내는 하늘이가 하나둘씩 밝혀내는 명백한 징조들 앞에서 얼굴이 불그락푸르락 변하며 안절부절 못했고 이것들은 모두 날씨가 추워져서 생긴 자연스러운 일일 뿐
자신과는 아무런 상관이 없는 억지스러운 모함이라며 끝까지 추악한 변명을 늘어놓으려 안간 힘을 썼습니다. 하지만 하늘이는 사내의 비루한 변명에는 전혀 아랑곳하지 않고 더욱 단호한 목소리로 하늘의 뜻은 결코 거짓말을 하지 않으며 저의 맑은 눈은 당신이 밤마다 객방에 숨어 꾸미던 그 끔찍한 흉계들을 모두 꿰뚫어 보았다고 단언했습니다. 하늘이는 눈을 지그시 감고 자신이 지난 며칠 동안 점괘를 통해 보았던 사내의 어둡고 더러운 욕망의 환영들을 구체적으로 묘사하기 시작했고 그 생생한 묘사에 사람들은 마치 그 광경을 직접 보는 듯한 소름 끼치는 오싹함을 느꼈습니다. 당신은 밤마다 문을 걸어 잠그고 호롱불 아래에서 한양의 권력자들에게 나를 팔아넘겨 높은 벼슬을 얻겠다는 달콤한 꿈에 취해 붓을 놀렸고 나를 마차에 묶어 강제로 끌고 가기 위해 저 하인들과 함께 질긴 밧줄을 매듭지으며 사악한 웃음을 흘리지 않았습니까? 하늘이의 입에서 자신이 은밀하게 준비했던 밧줄 이야기까지 튀어나오자 사내는 심장이 철렁 내려앉는 듯한 충격을 받고 입을 다물지 못했으며 등 뒤에 밧줄을 숨기고 있던 하인들 역시 두려움에 다리가 풀려 바닥에 털썩 주저앉으며 덜덜 떨기 시작했습니다. 이웃집 할머니는 하인들이 주저앉으며 바닥에 떨어뜨린 굵은 밧줄을 횃불빛 아래에서 똑똑히 발견하시고는 아이고, 이 무서운 짐승들이 진짜로 우리 맑은 하늘이를 짐짝처럼 묶어서 끌고 가려 했다며 분통을 터뜨리며 가슴을 치며 눈물을 흘리셨습니다. 마당에 떨어져 나뒹구는 굵은 밧줄은 사내의 끔찍한 계획이 결코 하늘이의 환상이나 헛소리가 아니라 명백한 사실임을 입증하는 결정적인 증거가 되었고 분노한 마을 청년들은 당장이라도 달려들어 사내를 그 밧줄로 꽁꽁 묶어버릴 기세로 험악하게 주먹을 쥐고 다가섰습니다. 할아버지는 그 끔찍한 밧줄을 보며 충격에 비틀거리셨지만 하늘이가 재빨리 다가가 할아버지의 팔을 든든하게 부축해드렸고 할아버지 제발 마음을 강하게 다잡으시고 오늘 제가 이 모든 거짓과 음모를 완벽하게 밝혀내는 모습을 끝까지 지켜봐달라고 다정하게 속삭였습니다. 하늘이의 맑고 당당한 눈빛을 마주한 할아버지는 깊은 숨을 내쉬며 떨리는 마음을 진정시키셨고 자신이 평생을 바쳐 길러온 이 작은 아이가 어느새 이렇게 훌륭하고 지혜롭게 자라나 집안을 지키는 든든한 기둥이 되었다는 사실에 뜨거운 감동의 눈물을 몰래 삼키셨습니다. 사내는 밧줄이 발각되자 이성을 잃은 듯 허둥거리며 이 밧줄은 그저 한양으로 돌아가는 험한 산길에서 짐을 단단히 묶기 위해 장터에서 산 것일 뿐 사람을 묶으려는 용도가 절대 아니라며 식은땀을 줄줄 흘리며 궁색한 변명을 쏟아냈습니다. 하지만 하늘이는 그 어설픈 변명을 가차없이 잘라내며 그렇다면 당신이 낮에 마을 장터에서 몰래 사들인 수면제가 든 독한 가루약은 짐을 재우기 위해 산 것입니까 하고 사내에 가장 깊고 비밀스러운 악행의 증거까지 거침없이 폭로해 버렸습니다. 하늘이의 말에 마을 장터에서 약재상을 하는 노인이 인파 속에서 걸어 나오더니 맞다. 저 자가 며칠 전 나에게 와서 짐승을 잠재울 독한 가루약을 비싼 값에 몰래 사갔다고 증언하자 사내는 완전히 궁지에 몰려 쥐구멍이라도 찾고 싶은 심정이 되었습니다. 사내의 흉악한 계획들이 하늘이의 능력을 통해 낱낱이 밝혀지고 증언까지 더해지자 마당의 분위기는 사내를 향한 거대한 분노의 불길로 활활 타올랐고 횃불의 열기보다 더 뜨거운 분노가 사내를 숨막히게 조여왔습니다. 하늘이는 이 혼란스러운 상황 속에서도 흥분하거나 목소리를 높이지 않고 오히려 더욱 차갑고 서늘한 어조로 사내를 쏘아보며 당신의 그 끝없는 탐욕이 결국 당신 스스로를 토참해는 가장 무서운 밧줄이 될 것이라고 점잖게 꾸짖었습니다. 당신이 훔치려 했던 것은 단순한 나의 능력이 아니라 이 고즈넉한 기와집과 우물 그리고 나와 할아버지가 나누던 소박한 평화 그 자체였으며 그 맑고 순수한 것들을 더러운 욕망으로 오염시키려 한 죄는 결코 가벼울 수 없다고 하늘이는 명확하게 짚었습니다. 이제 모든 진실이 밝혀졌으니 당장 그 발로 이 신성한 마당을 떠나라고 청년들이 고함을 치자
사내는 땅바닥을 뒹굴며 서신이고 뭐고 아무런 증거도 없으면서 말로만 자신을 도둑으로 몰아간다며 억지 생떼를 쓰기 시작했습니다. 그 뻔뻔한 모습에 이웃집 할머니는 기가 막힌 듯 헛웃음을 지으시며 지팡이로 사내를 치셨고, 하늘이는 사내가 죄를 뉘우치기는커녕 증거만을 요구하며 얄팍한 속임수로 위기를 빠져나가려 한다는 사실에 깊은 탄식을 내뱉었습니다. 하늘이는 사내의 비열한 태도조차 이미 맑은 점괘를 통해 모두 예상하고 있었기에 전혀 당황하지 않고 오히려 마음을 굳건히 다잡으며 이제는 이 길고 지루한 싸움의 종지부를 찍을 명백한 물증을 마을 사람들 앞에 꺼내어 놓을 완벽한 준비를 마쳤습니다. 하늘이는 사내의 일그러진 얼굴을 응시하며 당신이 이 마을 사람들과 맑은 하늘을 속일 수 있다고 생각한다면 그것은 가장 어리석고 불쌍한 착각일 뿐이라며 사내의 얄팍한 자존심을 향해 투명한 비수를 던지듯 차갑게 말했습니다. 그리고는 뒤로 물러서서 횃불을 들고 서 있는 마을 청년들을 향해 맑고 뚜렷한 목소리로 저 사내가 이 집의 흙벽을 얼마나 오염시켜 놓았는지 여러분의 두 눈으로 직접 확인해 주시기를 간곡히 부탁드린다고 정중하게 요청했습니다. 하늘이의 진실된 목소리에는 그 어떤 거짓이나 꾸밈도 없는 맑은 기운이 가득 담겨 있었기에 마을 사람들은 하늘이의 말을 굳게 믿으며 하늘이가 지시하는 곳을 향해 결연한 표정으로 당장이라도 나설 채비를 단단히 갖추었습니다. 사내는 하늘이가 객방 뒷간이라는 구체적인 장소를 지목하며 청년들을 움직이려 하자 마치 발등에 불이 떨어진 사람처럼 기겁을 하며 벌떡 일어나 청년들의 앞을 가로막고는 남의 사적인 공간을 함부로 들쑤시는 것은 무례한 짓이라며 온몸으로 펄쩍펄쩍 뛰며 필사적으로 저항했습니다. 어떻게든 서신이 발견되는 것만은 막아야 한다는 절박함에 사내의 얼굴은 땀과 흙먼지로 범벅이 되어 흉측하게 일그러졌지만 그의 그런 비정상적이고 다급한 반응은 오히려 그곳에 엄청난 비밀이 숨겨져 있다는 사실을 마을 사람들에게 더욱 확신시켜주는 꼴이 되고 말았습니다. 이웃집 할머니는 지팡이를 치켜들며 어디서 감히 길을 막느냐며 사내를 밀쳐내셨고 건장한 체격의 마을 청년 2명이 사내의 양팔을 단단히 붙잡아 꼼짝도 하지 못하게 억압하며 진실을 향한 발걸음을 거침없이 내디뎠습니다. 하늘이는 청년들에게 사내를 제압하느라 불필요한 힘을 쓰지 말고 그저 객방 뒷간에 허물어진 흙벽 쪽으로 다가가서 횃불을 밝혀달라고 차분하게 지시했고 사내는 발버둥을 치면서도 청년들의 힘에 밀려 질질 끌려가며 절망적인 비명을 허공에 내질렀습니다. 마당 한편에 모여있던 마을 어르신들과 할아버지 역시 숨을 죽인 채 청년들이 횃불을 들고 객방 뒷간 쪽으로 조심스럽게 다가가는 뒷모습을 초조하게 지켜보았고 오직 하늘이만이 흔들림 없는 평온한 표정으로 맑은 밤하늘을 올려다보며 곧 다가올 진실의 순간을 고요히 맞이하고 있었습니다. 횃불의 붉은 빛이 기와집의 낡은 벽면을 따라 길고 기괴한 그림자들을 만들어내며 흔들렸고 그 그림자들은 마치 사내가 숨겨놓은 더러운 욕망들이 밖으로 끌려 나오기를 두려워하며 벽 뒤로 필사적으로 숨어드는 듯한 불안하고 섬뜩한 형상을 띠고 있었습니다. 객방 뒷간은 평소 하늘이가 정성껏 쓸고 닦아 깨끗하게 관리하던 곳이었지만 사내가 머물기 시작한 이후로는 불쾌하고 탁한 냄새가 스며들어 청년들도 횃불을 가져가면서 무의식 중에 코를 막고 찌푸릴 정도로 기운이 매우 탁해져 있었습니다. 청년 한 명이 횃불을 벽 쪽으로 바짝 붙여 어두운 구석을 세밀하게 비추기 시작했고 사람들의 시선은 불빛이 닿는 흙벽을 숨죽여 따라가며 하늘이가 말한 그 틈새와 누런 봉투가 존재하는지 온 신경을 집중했습니다. 사내는 어떻게든 시선을 돌리려 발을 구르며 소리를 질렀지만 그의 애처로운 발악은 횃불 소리와 사람들의 긴장된 숨소리에 묻혀 초라하게 허공으로 흩어질 뿐 아무런 소용이 없었습니다. 마침내 횃불의 밝은 불빛이 낡은 흙벽의 가장 구석지고 으슥한 아래쪽을 환하게 비추었을 때 흙으로 대충 덧발라 놓아 주변과 미세하게 색깔이 다르고 어색하게 부풀어 오른 흔적이
청년들의 날카로운 눈썰미에 정확하게 포착되며 진실의 문이 서서히 열리기 시작했습니다. 하늘이가 자신의 신통한 안목으로 정확히 짚어냈던 바로 그 위치였으며 겉보기에는 교묘하게 숨겨져 있었지만 맑고 투명한 진실을 맺는 사람들의 눈을 끝까지 속이기에는 사내의 얄팍한 속임수가 너무나도 조잡하고 어설펐음을 보여주는 명백한 증거가 드러난 셈이었습니다. 청년은 침을 꼴깍 삼키고는 한 손에 들고 있던 굵은 나뭇가지로 그 어색하게 발라진 흙벽 부분을 조심스럽게 긁어내기 시작했고 마른 흙먼지가 우수수 떨어지며 틈새가 조금씩 넓어지자 억눌려 있던 긴장감이 최고조에 달하며 마당 전체를 무겁게 짓눌렀습니다. 흙벽의 틈새가 벌어지자 그 안에 깊고 어두운 공간이 조그맣게 입을 벌렸고 청년은 횃불을 가까이 들이대어 그 안을 유심히 들여다보더니 이내 놀란 눈으로 입을 쩍 벌리며 하늘이의 말이 한치의 오차도 없이 완벽한 사실이었음을 온몸으로 확인했습니다. 그 좁고 어두운 틈새 안에는 부드러운 흙 대신 무언가 뻣뻣하고 이질적인 물건이 잔뜩 구겨진 채 쑤셔박혀 있었는데 그것은 다름 아닌 하늘이가 점괘를 통해 묘사했던 그 누렇고 기름진 종이로 단단히 둘러싸인 수상한 서신 봉투가 분명했습니다. 청년이 떨리는 목소리로 여기 정말 무언가가 숨겨져 있다고 소리치자 마당에 모여있던 마을 사람들은 일제히 웅성거리며 믿을 수 없다는 듯 뒷간쪽으로 목을 길게 빼고 발돋움을 하며 그 놀라운 광경을 직접 확인하려 애를 썼습니다. 사내는 은밀한 비밀이 마침내 세상 밖으로 끄집어내어지는 순간을 목격하고는 마치 벼락이라도 맞은 것처럼 온몸을 굳힌 채 두 눈을 까디집고는 부들부들 떨며 그 자리에 완전히 주저앉아 버렸습니다. 맑은 산바람이 불어와 사내의 이마에 맺힌 식은땀을 식혀주었지만 그의 마음속은 스스로가 만들어낸 끔찍한 탐욕의 지옥불에 활활 타들어가며 깊은 절망감과 수치심에 빠져들고 있었습니다. 하늘이는 그렇게 바닥에 널브러져 절망하는 사내의 모습을 가만히 내려다보며 인간의 어리석은 욕망이 얼마나 쉽게 영혼을 비참한 파멸로 이끌어가는지를 맑은 마음으로 되새기며 불쌍하고도 씁쓸한 탄식을 마음속 깊이 조용히 삼켜넘겼습니다. 청년은 심호흡을 한번 크게 하고는 손을 뻗어 그 어두운 틈새 안으로 쑥 집어넣었고 손끝에 닿는 매끄럽고 불길한 종이의 감촉을 느끼며 거침없이 그 누런 봉투를 밖으로 확 끄집어내어 횃불의 밝은 불빛 아래로 높이 치켜들어 사람들에게 보여주었습니다. 봉투 겉면에는 한양의 어느 높은 대감의 이름이 선명한 먹물로 적혀 있었고 그 불길하고 탐욕스러운 필체는 이 소박하고 맑은 기와집 마당의 풍경과는 너무나도 이질적이고 끔찍하게 어울리지 않아 보는 이들로 하여금 섬뜩한 소름을 돋게 만들기에 충분했습니다. 마을 사람들은 하늘이가 한 번도 객방 근처에 접근한 적이 없음에도 불구하고 그 깊숙한 곳에 숨겨진 봉투의 존재와 모양까지 이토록 정확하게 알아맞혔다는 사실에 다시 한번 하늘이의 신통하고 맑은 능력에 깊은 경외심을 느끼며 탄성을 자아냈습니다. 이제 사내가 부인할 수 없는 명백하고 완벽한 물증이 마당 한가운데에 등장하자 마을 사람들은 더 이상 사내의 어떤 거짓말에도 속아 넘어가지 않을 만큼 단단한 확신을 가지게 되었고 분노 어린 시선으로 사내를 꿰뚫어보며 진실을 밝힐 준비를 마쳤습니다. 하늘이는 청년이 들고 온 그 누런 봉투를 건네받아 손에 쥐고는 겉면에 묻은 흙먼지를 가볍게 털어내었고 이 종이 뭉치 안에 담긴 차갑고 무서운 도끼들이 이 마당에 퍼지지 않도록 조심스럽게 다루며 서당의 훈장 어르신 앞으로 예의 바르게 걸어갔습니다. 하늘이는 허리를 깊이 숙여 훈장 어르신에게 봉투를 두 손으로 정중하게 바치며 어르신께서 이 안에 적힌 저 사내의 흉악한 계획을 마을 분들 앞에서 한 글자도 빠짐없이 낱낱이 읽어주시어 진실을 명명백백하게 밝혀주시기를 간청드립니다. 하고 또렷하게 부탁했습니다. 훈장 어르신은 굳은 표정으로 하늘이의 맑은 눈을 한 번 바라보신 뒤 무거운 고개를 끄덕이며 떨리는 손으로 그 누런 기름종이 봉투를 건네받아 횃불 아래로 걸어 나오셨고 마을 사람들은 숨소리조차 내지 못한 채 훈장 어르신의 입술만 주시했습니다. 어르신은 헛기침을 크게 한 번 하시어
어수선한 마당의 공기를 무겁게 가라앉힌 뒤 봉투의 입구를 조심스럽게 뜯어내어 그 안에 곱게 접혀있던 여러 장의 서신들을 꺼내어 밝은 불빛 아래로 천천히 펼쳐들며 무거운 침묵의 시간을 가졌습니다. 사내는 이제 모든 것이 끝났음을 직감하고는 양손으로 얼굴을 파묻은 채 바닥에 엎드려 짐승처럼 앓는 소리를 내었고, 할아버지는 하늘이의 작은 어깨를 뒤에서 꼭 감싸 안으며 이 무서운 진실의 무게를 함께 견뎌내기 위해 굳게 입술을 깨물고 눈을 감으셨습니다. 서신을 펼쳐든 훈장 어르신의 눈동자는 글귀를 읽어 내려갈수록 커다란 충격으로 흔들리기 시작했고, 종이를 쥔 손마저 분노로 떨리며 당장이라도 사내를 향해 불호령을 내릴 듯 숨소리가 거칠어지며 마당의 긴장감을 끌어올렸습니다. 하늘이는 훈장 어르신의 떨리는 어깨를 바라보며 저 종이 위에 적힌 음모들이 폭로되는 순간 이 평화로운 기와집을 위협하던 어둡고 탁한 기운들이 영원히 산산조각 나서 흩어질 것임을 확신하며 단단한 마음의 준비를 굳혔습니다. 맑은 밤바람이 마당을 휩쓸며 횃불을 더욱 붉고 환하게 타오르게 만들었고, 숨겨져 있던 추악한 비밀들이 벗겨지고 정의롭고 따뜻한 일상이 제자리를 찾아오게 될 그 결정적인 폭로의 순간이 바야흐로 초읽기에 들어갔습니다. 훈장 어르신은 떨리는 손으로 누런 서신을 높이 펼쳐들고는 마당에 모인 숨죽인 마을 사람들을 향해 분노로 가득 찬 목소리로 그 안에 적힌 끔찍한 음모들을 하나하나 읽어내려가기 시작했습니다. 서신에는 이 맑고 신통한 능력을 지닌 아이를 한양으로 몰래 납치하여 권력에 눈이 먼 탐욕스러운 대감들에게 뇌물로 바치고 그 대가로 높은 벼슬자리를 얻어 조선의 운명을 자신들의 입맛대로 쥐고 흔들겠다는 소름 끼치는 계획이 너무나도 상세하게 적혀 있었습니다. 뿐만 아니라 늙은 약초꾼 할아버지의 비옥한 텃밭과 맑은 우물이 있는 이 기와집마저 강제로 빼앗아 권력자들의 별장으로 바치겠다는 흉악한 내용까지 낱낱이 포함되어 있어 사람들을 참담하게 만들었습니다. 서신의 내용이 밤공기를 타고 마당 구석구석으로 울려 퍼지자 숨을 죽이고 듣고 있던 마을 사람들의 얼굴에는 경악을 넘어선 거대한 분노의 불길이 걷잡을 수 없이 활활 타오르기 시작했습니다. 평생을 흙과 더불어 순박하게 살아온 마을 사람들에게 자신들이 그토록 아끼고 사랑하는 맑은 아이 하늘이를 물건처럼 팔아넘기고 이 평화로운 마을의 정기를 짓밟으려 한 사내의 계획은 도저히 용서할 수 없는 악마의 짓과도 같았습니다. 이웃집 할머니는 참지 못하고 지팡이를 높이 치켜들며 하늘이 두렵지도 않으냐, 이 천벌을 받을 짐승만도 못한 놈아 하고 피를 토하듯 절규하시며 사내를 향해 매서운 호통을 거침없이 치셨습니다. 마을 청년들은 횃불을 더욱 높이 치켜들고 당장이라도 사내에게 달려들어 뼈를 부러뜨릴 듯이 험악한 기세로 성큼성큼 다가갔고, 사내의 하인들은 겁에 질려 주인의 곁을 떠나 담장 구석으로 벌벌 떨며 도망치기 바빴습니다. 바닥에 엎드려 있던 사내는 이제 도저히 빠져나갈 구멍이 없음을 깨닫고는 제발 목숨만은 살려달라며 마을 사람들의 바지 가랑이를 붙잡고 비굴한 눈물을 뚝뚝 흘리며 땅바닥에 머리를 쿵쿵 또 쓰며 처절하게 살려달라고 애원했습니다. 그의 그토록 교만하고 당당했던 모습은 온데간데 없이 사라지고 오직 탐욕의 눈이 멀어 자신의 무덤을 판 어리석고 초라한 한 인간의 비참한 밑바닥만이 횃불의 붉은 조명 아래 낱낱이 드러나고 있었습니다. 할아버지는 평생을 바쳐 지켜온 삶의 터전과 사랑하는 손자를 짓밟으려 했던 친척의 무서운 실체 앞에 다리에 힘이 풀려 주저앉으실 뻔했지만 곁에서 하늘이가 따뜻하고 단단한 두 손으로 할아버지의 허리를 꽉 안아 지탱해드렸습니다. 하늘이는 맑고 투명한 눈동자로 비참하게 엎드려 비는 사내를 조용히 내려다보며 당신의 그 끝없는 욕심이 결국 당신 스스로를 가장 어둡고 차가운 구렁텅이로 몰아넣었으니 이제 그 누구도 원망할 수 없을 것이라고 서늘하게 말했습니다. 분노한 청년들이 사내를 밧줄로 묶어 당장 관하로 끌고 가자고 소리쳤지만 하늘이는 청년들을 부드럽게 만류하며 이 거룩하고 맑은 마당에 피를 묻히거나 거친 폭력을 써서 우리의 손을 더럽힐 필요는 결코 없다고
차분하게 타일렀습니다. 하늘이는 마을 사람들을 향해 정중하게 고개를 숙이며 어르신들과 형님들께서 저희 조선을 아끼는 그 뜨거운 마음은 평생 잊지 않겠으나 저 어리석은 자에게는 스스로 부끄러움을 안고 쫓겨나게 하는 것이 가장 큰 벌일 것입니다 하고 의젓하게 말했습니다. 그리고는 바닥에 납작 엎드린 사내를 향해 한 걸음 다가가 단호하고도 맑은 목소리로 지금 당장 당신의 하인들을 데리고 짐을 싸서 이 신성한 마당을 떠나 다시는 이 산골 마을에 맑은 바람을 더럽히지 말라고 엄히 꾸짖었습니다. 만약 날이 밝기 전에 이 마을을 완전히 벗어나지 않는다면 그때는 마을 청년들의 몽둥이가 당신의 등을 무자비하게 내리칠 것이니 목숨을 부지하고 싶다면 당장 내 눈앞에서 영원히 사라지라고 하늘이는 최후의 통첩을 단호하게 날렸습니다. 사내는 하늘이의 그 서늘하고도 자비로운 명령이 떨어지기가 무섭게 헐레벌떡 자리에서 일어나 흙먼지가 잔뜩 묻은 옷을 털새도 없이 구석에 숨어있던 하인들에게 당장 짐을 챙기라며 발길질을 해대며 미친 듯이 서둘렀습니다. 마당에 널브러져 있던 비단 보따리와 화려한 상자들은 허둥지둥 짐을 꾸리는 하인들의 거친 손길에 엉망으로 구겨지고 찢어졌으며 그들이 한양에서 짊어지고 왔던 거만함과 탐욕은 이제 찢어진 비단 조각처럼 초라하고 흉측한 쓰레기로 전락해버렸습니다. 마을 사람들은 횃불을 든 채 그들이 허둥대며 도망칠 준비를 하는 꼴불견 같은 모습을 경멸 어린 차가운 시선으로 말없이 지켜보았고 누구 하나 그들을 불쌍하게 여기거나 동정하는 기색 없이 냉랭한 침묵으로 마당을 굳게 지켰습니다. 짐을 대충 수레에 때려 실은 사내는 쫓기듯 허둥지둥 대문 쪽으로 향했고 마을 사람들이 홍해처럼 길을 비켜주자 감히 고개를 들지도 못한 채 마치 매를 맞은 들개처럼 꼬리를 내리고 어두운 산길을 향해 주랭랑을 쳤습니다. 덜컹거리는 수레바퀴, 소리와 거친 숨소리가 어둠 속으로 멀어져 가자 지난 며칠 동안 할아버지의 기와집을 짓누르고 있던 무겁고 탁한 기운들이 마침내 씻은 듯이 사라지고 맑고 시원한 밤 공기가 다시 마당을 부드럽게 감싸기 시작했습니다. 하늘이는 멀어지는 수레의 뒷모습을 가만히 응시하며 깊은 안도의 한숨을 길게 내쉬었고 마침내 지긋지긋했던 폭풍우가 지나가고 자신이 그토록 지키고자 했던 소박한 일상이 다시 제자리를 찾았음을 온 마음으로 느끼며 긴장을 천천히 풀었습니다. 사내의 무리가 완전히 마을 밖으로 쫓겨난 것을 확인하자 팽팽하게 당겨져 있던 마을 사람들의 긴장된 얼굴에도 비로소 안도와 기쁨의 부드러운 미소가 번지기 시작했고 여기저기서 참았던 숨을 내쉬며 서로의 어깨를 토닥이는 따뜻한 광경이 펼쳐졌습니다. 이웃집 할머니는 횃불을 내려놓으시고는 버선발로 달려와 하늘이를 품에 와락 끌어안으시며 아이고 우리 장하고 똑똑한 하늘이가 결국 이 마을과 집을 지켜냈구나 하시며 기쁨의 눈물을 펑펑 흘리셨고 굵은 주름이 파인 얼굴에는 환한 안도의 빛이 가득했습니다. 청년들도 하늘이의 등을 툭툭 치며 네가 아니었으면 저 능구렁이 같은 놈에게 꼼짝없이 당할 뻔했다며 엄지를 치켜 세우며 칭찬을 아끼지 않았고 마당은 순식간에 불청객을 몰아낸 승리와 평화를 진심으로 축하하는 훈훈하고 정겨운 온기로 가득 채워졌습니다. 할아버지는 흐르는 눈물을 닦으시며 마을 사람들을 향해 깊이 허리를 굽혀 늦은 밤에 이 늙은이와 어린 손자를 위해 이렇게 발벗고 나서 주신 은혜를 평생 잊지 않고 갚으며 살겠다고 진심으로 깊은 감사의 인사를 올리셨습니다. 훈장 어르신은 껄껄 웃으시며 하늘이의 머리를 쓰다듬으시고는 이 맑은 아이의 지혜가 한양의 간악한 무리들로부터 우리 마을을 지켜낸 것이니 우리는 그저 거들었을 뿐이라며 오히려 하늘이의 훌륭한 품성과 용기를 높이 사며 마을의 자랑이라 듬뿍 지켜 세워주셨습니다. 횃불의 불빛 아래에서 마을 사람들은 한참 동안 서로의 무사함을 축하하고 하늘이의 신통한 능력을 칭찬하며 정다운 이야기꽃을 피웠고 그들의 따뜻한 웃음소리는 낡은 기와집의 지붕을 넘어 고요한 밤하늘의 밝은 달빛 속으로 아름답게 널리 울려 퍼졌습니다. 밤이 너무 깊어지자 훈장 어르신은 내일 아침 일찍 밭에 나가야 하니
이만 물러가자며 사람들을 이끌었고, 마을 사람들은 하늘이와 할아버지에게 편안한 밤을 보내라는 다정한 인사를 남기고 하나둘씩 횃불을 들고 각자의 집으로 발걸음을 서서히 돌렸습니다. 사람들이 썰물처럼 빠져나간 뒤 텅 빈 마당에는 오직 달빛만이 고요하게 내려앉았고, 할아버지와 하늘이는 마루에 나란히 걸터앉아 아직도 여운이 남아있는 듯한 맑고 시원한 밤바람을 맞으며 서로의 온기를 조용히 느끼며 아무 말 없이 밤하늘을 올려다보았습니다. 할아버지는 거친 손으로 하늘이의 작은 손을 꼭 쥐어주셨고, 하늘이는 그 따스한 체온을 통해 자신이 지켜낸 것이 단순한 집 한 채가 아니라 두 사람의 끊어질 수 없는 깊고 따뜻한 사랑임을 다시 한번 분명하게 깨달았습니다. 하지만 하늘이는 아직 해야 할 일이 하나 남아있음을 알고 있었기에 마루에서 일어나 빗자루를 들고 사내가 머물렀던 객방과 엉망이 된 마당 한가운데를 향해 묵묵히 걸어가 밤의 어둠 속에서 조용히 청소를 부지런히 시작했습니다. 탐욕스러운 발자국이 남긴 더러운 흙먼지와 사내가 내뿜었던 탁하고 끈적한 기운들을 한 톨도 남김없이 쓸어내버리겠다는 굳은 의지로 하늘이는 마당 구석구석을 정성스럽게 쓸고 또 쓸며 집안에 상처받은 맑은 전기를 다시 부드럽게 다독여 주었습니다. 빗자루가 바닥을 스치는 사각사각 소리는 마치 아픈 상처에 바르는 약초처럼 고즈넉한 마당에 밤 공기를 타고 고요하게 울려 퍼졌고, 하늘이의 부지런한 손길이 닿는 곳마다 낯선 이의 불쾌한 흔적들은 맑은 산바람에 실려 멀리 흔적도 없이 완전히 흩어졌습니다. 할아버지 역시 그냥 앉아 계실 수 없어 우물가로 가시더니 맑고 차가운 물을 한 양동이 길어 올리셨고, 그 물을 바가지로 조금씩 떠서 하늘이가 쓸고 지나간 마당 위에 고르게 뿌리며 먼지를 가라앉히고 집안을 정화하는 일에 흔쾌히 동참하셨습니다. 맑은 우물물이 마른 흙바닥에 스며들며 풍기는 그 비릿하고도 구수한 흙내음은 이 기와집 본연의 건강하고 따뜻한 냄새였으며, 그 냄새를 깊이 들이마시자 하늘이의 마음속 깊은 곳에 뭉쳐있던 작은 불안감마저 눈 녹듯 완전히 깨끗하게 사라져버렸습니다. 두 사람은 달빛 아래에서 아무런 말도 없이 그저 빗자루질을 하고 물을 뿌리는 일에만 열중했지만, 그 고요한 움직임 속에는 서로를 향한 무한한 신뢰와 다시 찾은 평화를 영원히 지켜내겠다는 무언의 굳건한 약속이 짙게 배어 있었습니다. 객방 뒷간 근처에 허물어졌던 흙벽 앞에는 사내가 억지로 뚫어놓았던 흉측한 구멍이 여전히 입을 벌리고 있었지만, 하늘이는 부드러운 진흙을 한 줌 개어다가 그 구멍을 꼼꼼하고 단단하게 메우며 아픈 상처의 흔적을 정성스럽게 서서히 지워나갔습니다. 맑은 흙으로 덧발라진 벽은 다시금 매끄러운 본래의 모습을 되찾아갔고, 하늘이는 그 벽을 손바닥으로 다독이며 마치 상처받은 집의 마음을 위로하듯 이제 다시는 이런 더러운 욕심이 이 집을 뚫고 들어오지 못할 것이라고 속으로 따뜻하게 조용히 속삭였습니다. 하늘이의 맑은 마음이 담긴 손길이 닿자 객방 근처를 맴돌던 스산한 기운은 거짓말처럼 자취를 감추었고, 낡은 기와집은 마치 깊은 병에서 회복한 사람처럼 한결 가볍고 편안한 숨을 내쉬며 산골 마을의 고요한 품에 다시 아늑하게 안겼습니다. 청소를 모두 마친 후 하늘이는 부엌으로 들어가 아궁이에 남은 잔불을 조심스럽게 살려내고 가마솥에 맑은 우물물을 부은 뒤 텃밭에서 직접 길러 말려두었던 향긋한 국화차를 조금 꺼내어 따뜻한 물에 정성껏 부드럽게 우려내기 시작했습니다. 타닥타닥 타오르는 작은 장작불의 붉은 빛이 부엌 벽면을 따뜻하게 물들였고, 은은하게 피어오르는 국화차의 맑은 향기는 집안 곳곳에 스며들어 사내가 남기고 간 잔혹하고 씁쓸했던 기억의 잔재들을 말끔히 씻어내고 훈훈한 온기만을 다정하게 넉넉히 채워주었습니다. 하늘이는 정갈한 닭이에 따뜻한 찬물을 따라 작은 쟁반에 받쳐들고 부엌을 나섰고, 마루에 앉아 달빛을 쬐며 피곤한 다리를 주무르고 계신 할아버지의 곁으로 다가가 다소곳이 무릎을 꿇고 향긋한 찻잔을 조심스럽게 정성껏 올렸습니다. 할아버지는 하늘이가 건넨 따뜻한 찻잔을 양손으로 소중히 감싸 쥐시고는
코끝을 스치는 맑은 국화 향기를 깊이 들이마시며 오늘 밤 이 늙은이의 놀란 가슴을 달래주는 것은 이 세상 그 어떤 약초보다도 너의 따뜻한 마음이로구나 하고 환하게 미소 지으셨습니다. 하늘이도 자신의 찻잔을 들고 할아버지와 가볍게 부딪히며 할아버지께서 평생을 바쳐 지켜오신 이 따뜻한 집이 있었기에 저도 맑은 마음을 잃지 않고 이겨낼 수 있었으니 이 모든 것은 할아버지의 깊은 사랑 덕분이라고 다정하게 맑게 화답했습니다. 두 사람은 따뜻한 차를 한 모금씩 천천히 넘기며 입안 가득 퍼지는 은은한 향기와 함께 몸속 깊은 곳까지 전해지는 편안한 온기를 온전히 느꼈고 그 순간만큼은 세상 그 어떤 걱정이나 근심도 비집고 들어올 틈이 없는 완벽한 평화의 시간이었습니다. 달빛이 마루 깊숙이 들어와 두 사람의 그림자를 나란히 비추었고 먼 산에서는 올빼미 울음소리가 평화롭고 고즈넉하게 들려오며 산골 마을의 고요한 밤이 점점 더 깊어가며 세상 모든 생명들에게 달콤한 휴식을 포근하게 속삭이고 있었습니다. 하늘이는 차를 다 마신 후 찻잔을 내려놓고는 할아버지의 무릎에 머리를 살며시 기대었고 할아버지는 거칠지만 세상에서 가장 따뜻한 손길로 하늘이의 부드러운 머리카락을 일정한 박자로 다정하게 쓰다듬어 주시며 옛날 산짐승들의 재미있는 이야기들을 조용조용 들려주기 시작했습니다. 할아버지의 낮고 부드러운 목소리는 마치 잔잔하게 흐르는 시냇물 소리처럼 하늘이의 귓가를 기분 좋게 간지렸고 하늘이는 그 따스한 리듬에 맞춰 서서히 눈꺼풀이 무거워지는 것을 느끼며 오늘 하루의 치열했던 피로를 편안하게 마음에서 내려놓았습니다. 폭풍처럼 몰아쳤던 위기의 순간들은 이제 마치 오래전에 흐릿한 꿈처럼 멀어져 갔고 하늘이의 맑은 머릿속에는 오직 내일 아침 우물가에 쏟아질 눈부신 햇살과 마당에 다시 피어날 아름다운 들꽃들의 생기발랄한 모습만이 벅차게 가득 차올랐습니다. 사내가 빼앗으려 했던 것은 단순한 재물이나 하늘이의 신통한 능력이 아니라 이 고즈넉한 기와집이 품고 있는 소박하고 따뜻한 일상의 아름다움이었음을 이제 하늘이는 너무나도 명확하게 깨달았으며 그것을 지켜낸 자신의 굳센 용기에 스스로도 큰 대견함을 느꼈습니다. 곁에서 고른 숨소리를 내며 다독여주시는 할아버지의 품은 세상 그 어떤 단단한 성벽보다도 안전하고 포근한 안식처였기에 하늘이는 이 완벽한 평화로움 속에서 더 이상 낯선 기운을 경계하며 맑은 눈을 억지로 부릅뜨고 있을 필요가 전혀 없었습니다. 마당 구석에서 밤벌레들이 찌르르 찌르르 평화로운 자장가를 연주하기 시작했고 바람결에 사각거리는 대나무 잎사귀 소리가 어우러져 기와집 전체를 부드럽게 감싸 안으며 이 소중한 공간이 드디어 온전한 휴식을 취할 수 있도록 자장가를 잔잔하게 불러주었습니다. 하늘이는 내일은 아침 일찍 일어나 할아버지와 함께 뒷산에 올라 다가올 겨울을 든든하게 날 수 있도록 좋은 약초들을 가득 해오리라 굳게 마음먹으며 그 평범하고도 소중한 내일의 계획들이 주는 벅찬 행복감에 입가에 작은 다정한 미소를 머금었습니다. 맑은 마음과 흔들리지 않는 용기로 욕망의 어둠을 걷어낸 이 작은 영웅은 이제 그 무거운 짐을 모두 내려놓고 오직 할아버지의 사랑받는 손자로서의 포근한 자리로 돌아와 평화로운 꿈결 속으로 서서히 깊게 빠져들고 있었습니다. 할아버지는 품 안에서 곤히 잠든 하늘이의 평온한 얼굴을 내려다보며 이 아이가 가진 신비한 능력이 세상을 구하는 거창한 일에 쓰일지는 모르겠으나 적어도 이 늙은이의 세상만큼은 완벽하게 구원하고 지켜주었다며 감격스러운 따뜻한 눈빛으로 아이를 다독였습니다. 낡은 창호지 문을 통해 부드러운 달빛이 방 안을 은은하게 비추고 방 안에는 옅은 국화차 향기와 오래된 서책 냄새 그리고 두 사람의 따뜻한 숨결만이 어우러져 세상에서 가장 안전하고 평온한 공기를 만들어내며 이 조용한 밤을 굳건히 지키고 있었습니다. 사내가 내뿜었던 도끼 어린 말들과 하인들의 거친 발걸음 소리로 오염되었던 기와집은 하늘이의 맑고 정성스러운 손길을 통해 다시금 본래의 순수하고 아름다운 빛을 완벽하게 되찾았으며
이 집이 간직한 오랜 세월의 지혜와 온기는 그 어떤 폭풍에도 결코 쉽게 쓰러지지 않을 만큼 단단해졌습니다. 마을 어귀에서 밤을 지새우는 늙은 느티나무도 나뭇가지를 가볍게 흔들며 이 용감하고 맑은 아이가 지켜낸 마을의 평화를 축복하는 듯했고, 하늘의 수많은 별들도 오늘 밤만큼은 더욱 초롱초롱하게 빛나며 기와집의 지붕 위로 은빛 눈부신 축복을 가득 쏟아내었습니다. 내일 아침 해가 떠오르면 마을 사람들은 다시 우물가에 모여 맑은 물을 갯고 하늘이의 용기 있는 행동을 칭찬하며 다정한 웃음꽃을 피울 것이고, 이 작은 산골 마을의 일상은 언제 그런 일이 있었냐는 듯 예전에 따스하고 정겨운 아름다운 풍경으로 자연스럽게 흘러갈 것입니다. 어둠이 짙어질수록 새벽이 가까워지듯이 사내가 몰고 왔던 그 끔찍하고 어두웠던 탐욕의 그림자는 오히려 이 기와집과 마을 사람들의 굳건한 연대와 사랑을 더욱 눈부시게 확인시켜주는 훌륭한 시련이자 따뜻한 깨달음의 빛나는 기회가 되어주었습니다. 할아버지는 하늘이의 어깨에 포근한 이불을 조심스럽게 덮어주시고는 자신도 그 곁에 누워 오늘 밤 벌어졌던 그 숨막히는 순간들을 다시 한번 찬찬히 되짚어보며 맑고 정의로운 진실이 언제나 거짓을 이긴다는 오래된 섭리에 깊이 뜨겁게 감사드렸습니다. 만약 하늘이가 두려움에 떨며 뒤로 숨기만 했거나 사내의 달콤한 유혹에 조금이라도 흔들렸더라면 지금쯤 이 평화로운 방 안의 온기는 온데간데 없이 사라지고 차가운 감옥 같은 절망 속에서 피눈물을 흘리고 있었을 것이라 생각하니 할아버지는 새삼 아이의 굳은 심지에 크게 감탄하게 되었습니다. 나이는 비록 어리지만 그 마음의 깊이와 세상을 꿰뚫어보는 해안만큼은 어떤 늙은 학자보다도 맑고 훌륭한 하늘이와 함께 살아갈 수 있다는 사실이 할아버지에게는 남은 생에 동안 누릴 수 있는 가장 크고 벅찬 훌륭한 축복이자 자랑이었습니다. 고요한 밤의 정막 속에서 부엌 아궁이에 남은 불씨가 마지막 온기를 내뿜으며 사그라지고 마당을 쓸고 지나가는 선선한 바람소리가 잠든 이들의 호흡과 일정한 리듬을 맞추며 기와집은 마치 하나의 거대하고 평화로운 생명체처럼 고르게 부드럽게 숨을 쉬고 있었습니다. 하늘이의 맑은 영혼은 잠의 세계 속에서도 세상을 이롭게 하는 따뜻하고 아름다운 꿈을 꾸고 있는 듯 가끔씩 입가에 작은 미소를 띠며 편안하게 뒤척였고, 그 작은 움직임조차 이 방 안의 평화를 더욱 깊고 아늑하게 만들어주는 눈부신 아름다운 풍경이 되었습니다. 이제 이 집에는 그 어떤 낯선 이의 그림자도 억지로 훔쳐내려는 탁한 욕망도 남아있지 않았으며 오직 맑은 물과 건강한 흙, 그리고 서로를 끔찍이 아끼는 두 사람의 순수한 사랑만이 남아 내일의 찬란한 아침을 기쁘게 조용히 기다리고 있었습니다. 한양으로 도망친 사내는 산골 마을에서 겪은 두려움과 하늘이의 맑은 눈동자를 잊지 못해 평생 악몽에 시달리며 부질없는 욕망이 결국 한 줌의 먼지처럼 흩어져 버릴 환상이었음을 뼈저리게 깨달을 것입니다. 반면 소박한 일상의 소중함을 알고 맑은 능력을 바쳐 집을 지켜낸 하늘이의 이야기는 마을의 아름다운 전설로 대대로 전해질 것입니다. 깊은 산속 낡은 기와집의 밤은 맑고 고요하게 깊어가고 하늘이와 할아버지를 감싸는 따뜻한 온기는 그 어떤 폭풍에도 꺼지지 않을 단단한 평화의 성벽이 되어 두 사람의 달콤한 꿈결을 가장 안전하고 포근하게 든든히 지켜주고 있었습니다. 다음날 새벽, 부지런한 닭 울음소리가 마을의 고요한 아침을 깨우며 기와집 마당에도 눈부신 아침 햇살이 부드럽게 쏟아져 내리기 시작했고, 간밤의 소라는 먼 옛날 이야기처럼 흔적 없이 완전히 사라졌습니다. 일찍 눈을 뜬 하늘이는 언제나처럼 가장 먼저 우물가로 달려가 맑고 시원한 아침물을 길어 올렸고, 어젯밤 탁하게 느껴졌던 우물물은 다시 본래의 투명하고 달콤한 생명수로 완벽하게 돌아와 아침 햇살 아래 은구슬처럼 밝게 반짝이고 있었습니다. 바가지로 물을 한가득 떠서 시원하게 세수를 한 하늘이는 뺨을 스치는 차갑고 상쾌한 물의 촉감에 온몸이 깨어나는 것을 느끼며 이 깨끗하고 맑은 아침의 평화가 얼마나 소중하고 감사한 일인지를 가슴속 깊이 새기며 환하게 크게 웃어 보였습니다.
마당 한 구석에 심어둔 들꽃들도 어느새 밤새 내린 맑은 이슬을 머금고 다시금 생기발랄하게 고개를 들어올렸고, 그 연약하지만 강인한 생명력은 마치 하늘 위의 맑고 굳건한 마음을 꼭 닮아 있어 기와집의 풍경을 더욱 아름답게 정답게 장식하고 있었습니다. 긴마루로 나오신 할아버지는 아침 햇살 속에서 환하게 웃으며 우물가에 서 있는 하늘이의 뒷모습을 보며 깊은 안도의 미소를 지으셨고, 오늘도 변함없이 맑고 평화로운 하루가 시작되었음을 온 산골 마을의 자연이 부드러운 바람결에 실어 축복해주는 벅찬 기분이었습니다. 세상의 어두운 욕망과 탐욕은 결코 이 소박하고 진실된 마음이 빚어내는 맑은 기운을 이길 수 없음을 증명하듯, 기와집 마당에는 언제나처럼 다정하고 따뜻한 일상의 평화가 눈부시게 반짝이며 영원히 변함없이 아름답게 머물고 있었습니다. 마을에 다시 찾아온 평화로운 아침은 그 어느 때보다도 눈부시고 맑은 햇살을 가득 머금고 있었으며, 밤새 마을을 짓누르던 무거운 공기가 씻은 듯이 사라진 자리에는 산새들의 경쾌한 지저귀만이 평화롭게 울려 퍼지고 있었습니다. 마을 사람들은 저마다 밤새 굳게 닫아두었던 살인문을 활짝 열고 나와 상쾌한 아침 공기를 깊이 들이마시며 어젯밤 그 끔찍했던 탐욕의 불청객이 영원히 쫓겨났다는 사실에 안도의 한숨을 내쉬고 환한 미소를 지었습니다. 낡은 기와집의 지붕 위로 피어오르는 뽀얀 아침 안개는 마치 하늘이가 지켜낸 맑고 순수한 영혼의 숨결처럼 온 마을을 포근하고 부드럽게 감싸 안으며 아름다운 하루의 시작을 벅차게 알리고 있었습니다. 아침 일찍 맑은 우물가로 하나둘 모여든 동네 아주머니들과 할머니들은 물동이를 내려놓고 어젯밤에 놀라운 일들을 주고받으며 그 어린 하늘이가 어찌 그리 의젓하고 당당하게 악한 무리를 쫓아냈는지 연신 감탄사를 터뜨렸습니다. 한양의 권력자들을 등에 업고 기세등등하게 쳐들어온 그 탐욕스러운 사내의 길을 단번에 꺾어버린 하늘이의 맑고 신통한 능력은 이제 마을 사람들에게 두려움이나 호기심의 대상이 아니라 마을을 지키는 든든한 수호신의 축복으로 여겨졌습니다. 다시 맑고 달콤한 맛을 되찾은 우물물을 바가지로 떠서 시원하게 들이켠 사람들은 하늘이와 할아버지가 지켜낸 이 깨끗한 생명수가 영원히 마르지 않고 우리 모두의 따뜻한 일상을 지켜줄 것이라 굳게 믿으며 정겹게 웃음꽃을 피웠습니다. 우물가에서 즐거운 대화를 나누던 이웃집 할머니는 어젯밤의 고생을 위로하기 위해 갓 지은 찰밥과 정성껏 무친 나물 반찬을 소쿠리에 가득 담아 할아버지의 기와집 대문을 다정하고 밝은 목소리로 부르며 들어서셨습니다. 마당에서 약초를 널고 있던 하늘이는 할머니의 따뜻한 발걸음 소리에 환하게 웃으며 달려나가 소쿠리를 두 손으로 공손히 받아들었고, 할머니는 하늘이의 뺨을 부드럽게 어루만지며 우리 맑은 하늘이 덕분에 두 다리 쭉 뻗고 잤다며 진심 어린 칭찬을 아끼지 않으셨습니다. 할아버지는 마루에서 내려와 할머니에게 깊은 감사의 인사를 전하셨고, 세 사람이 마당에 서서 나누는 정겨운 아침 인사는 이 작은 산골 마을이 가진 가장 아름답고 눈부신 연대의 풍경을 완벽하게 보여주고 있었습니다. 아침 식사를 든든하게 마친 후 할아버지와 하늘이는 커다란 지게와 대나무 바구니를 사이좋게 나누어 짊어지고 겨울을 대비할 귀한 약초들을 캐기 위해 평소보다 일찍 맑은 이슬이 맺힌 뒷산의 좁은 오솔길을 따라 천천히 오르기 시작했습니다. 산속의 공기는 지난 며칠 동안의 어수선했던 기운을 모두 씻어낸 듯 유난히 맑고 향기로웠으며, 발걸음을 옮길 때마다 바스락거리는 낙엽 소리는 마치 깊은 숲속의 요정들이 두 사람의 산행을 기쁘게 반겨주는 경쾌한 환영의 노래처럼 들려왔습니다. 하늘이는 할아버지의 굽은 등을 뒤따라 걸으며 자신이 이 웅장하고 아름다운 자연 속에서 평범한 약초꾼의 손자로 살아갈 수 있다는 사실이 세상 그 어떤 높은 벼슬보다도 훨씬 더 값지고 소중한 축복임을 다시 한번 가슴 깊이 깨달았습니다. 깊은 산속으로 들어갈수록 하늘이의 신통하고 맑은 감각은 자연의 미세한 흐름과 완벽하게 동화되어 흙 속에 숨겨진 귀한 약초들의 위치와
산짐승들의 평화로운 움직임을 마치 손바닥 들여다보듯 훤히 꿰뚫어 볼 수 있을 만큼 투명해졌습니다. 하지만 하늘이는 자신의 능력을 함부로 남용하여 산의 정기를 해치지 않고 오직 할아버지의 낡은 무릎을 치료할 작은 약초 몇 뿌리만을 조심스럽게 골라내어 흙을 털어내며 자연의 아낌없는 은혜에 깊은 감사의 마음을 조용히 전했습니다. 사내가 탐냈던 그 맑고 거대한 능력은 이제 한양의 탁한 권력 다툼을 위한 도구가 아니라 사랑하는 가족의 건강을 돌보고 소박한 일상의 평화를 유지하는 데 쓰이는 가장 아름답고 따뜻한 사랑의 도구로 온전히 제자리를 찾아 빛나고 있었습니다. 산 중턱에 다다른 할아버지는 커다란 바위 위에 걸터 앉아 땀을 식히시며 하늘이가 정성껏 캐온 통통하고 향긋한 약초들을 대나무 바구니에 차곡차곡 담으시며 네가 있어 이 늙은이의 겨울이 그 어느 해보다 든든하고 따뜻할 것 같다며 인자하게 웃으셨습니다. 하늘이는 미리 준비해온 대나무 물통을 열어 할아버지께 건네며 맑고 시원한 산물로 목을 축이시게 했고 자신도 바위 옆에 핀 작은 들꽃을 가만히 들여다보며 이 고요하고 변함없는 산속의 시간들이 영원히 멈춰주기를 바랐습니다. 어젯밤에 그 무섭고 숨막히던 시간들이 마치 까마득한 전설 속 이야기처럼 아득하게 느껴질 만큼 두 사람이 함께 앉아있는 산속의 오후는 티 없이 맑은 하늘처럼 눈부시고 평온하여 모든 근심과 걱정을 부드럽게 녹여내고 있었습니다. 산 그림자가 길어지며 해가 서서히 붉은 노을을 물들일 무렵 두 사람은 약초가 가득 담긴 지게를 메고 가벼운 발걸음으로 콧노래를 흥얼거리며 다정한 이웃들이 기다리는 산골 마을의 고즈넉한 기와집을 향해 산을 내려오기 시작했습니다. 저 멀리 마을 어귀에서부터 저녁밥을 짓기 위해 피어오르는 하얀 굴뚝 연기들은 몽글몽글 구름처럼 피어올라 따뜻한 저녁의 시작을 알렸고 밥 짓는 구수한 냄새는 산바람을 타고 두 사람의 코끝을 기분 좋게 간지리며 발걸음을 재촉하게 만들었습니다. 기와집 대문을 열고 들어서자 마당의 늙은 감나무와 깨끗하게 청소된 우물가가 마치 오래된 친구처럼 두 사람을 다정하게 반겨주었고 하늘이는 짐을 내려놓자마자 소매를 걷어붙이고 부엌으로 들어가 서둘러 따뜻한 저녁 밥상을 차릴 준비를 부지런히 시작했습니다. 아궁이에 마른 장작을 넣고 부지깽이로 조심스럽게 불을 지피자 타닥타닥 경쾌하게 타오르는 붉은 불꽃이 하늘이의 맑은 눈동자 속에 따뜻하게 번져갔고 가마솥 안에서는 하얀 쌀알들이 맑은 물과 어우러져 구수한 냄새를 풍기며 맛있게 익어가기 시작했습니다. 하늘이는 도마 위에서 경쾌한 소리를 내며 물을 채 썰고 아침에 이웃집 할머니가 주신 나물들을 조물조물 맛있게 무쳐내며 할아버지와 마주 앉아 평화롭게 밥을 먹을 수 있는 이 소박한 저녁 시간이 세상에서 제일 행복하다고 생각했습니다. 밥 짓는 연기가 기와집 지붕을 포근하게 덮으며 밤하늘로 흩어지는 동안 집안 곳곳에 스며들어 있던 긴장감과 두려움은 완전히 사라지고 오직 구수한 밥 냄새와 가족의 따뜻한 온기만이 낡은 방 안을 넉넉하고 편안하게 채워주고 있었습니다. 잘 익은 쌀밥을 둥근 꿀그릇에 소복하게 담고 따뜻한 무국과 정갈한 반찬들을 상에 올린 하늘이는 조심스럽게 밥상을 들고 방으로 들어가 따뜻한 아랫목에 앉아 계신 할아버지 앞에 공손하게 내려놓으며 식사를 다정하게 권했습니다. 할아버지는 하늘이가 차려낸 정성스러운 밥상을 흐뭇한 눈빛으로 바라보시더니 숟가락을 드시며 우리 강아지가 차려준 이 따뜻한 밥 한 그릇이 임금님의 수라상보다 1000배만 배는 더 훌륭하고 맛있다며 껄껄 웃으시며 크게 한술을 뜨셨습니다. 하늘이도 할아버지의 칭찬에 볼이 발그레해져 환하게 웃으며 밥을 먹기 시작했고 두 사람이 마주 앉아 조용히 숟가락 부딪히는 소리만이 평화로운 방 안을 가득 채우며 오늘 하루의 피로를 부드럽고 든든하게 달래주고 있었습니다. 저녁 식사를 마친 후 하늘이는 마루에 걸터 앉아 밤하늘에 하나둘씩 떠오르는 별빛을 가만히 올려다보았고 산골 마을의 어둠은 도시의 탁한 밤과 달리 마치 어머니의 포근한 품처럼 온 세상을 부드럽고 아늑하게 감싸 안으며 평화를 노래했습니다.
맑고 차가운 밤바람이 마당을 스쳐 지나가며 늙은 감나무 가지를 가볍게 흔들 때마다 바스락거리는 나뭇잎 소리가 고요하게 울려 퍼졌고, 이 모든 자연의 소리들은 하늘이의 귓가에 세상에서 가장 아름답고 평온한 자장가처럼 부드럽게 흘러들었습니다. 사내가 머물던 며칠 동안은 이 밤바람마저도 스산하고 두렵게 느껴졌었지만, 이제는 모든 위협이 사라진 마당에서 온몸으로 맞는 맑은 바람결이 그저 시원하고 다정하게만 느껴져 하늘이는 가만히 눈을 감고 깊은 평화를 온전히 호흡했습니다. 할아버지는 등잔불에 들기름을 넉넉히 부어 불을 밝히시고는 낡은 집신을 고쳐 삼으시며 평온한 얼굴로 툇마루에 앉아있는 하늘이의 작은 어깨를 물끄러미 바라보시다가 문득 입가에 잔잔하고 따뜻한 미소를 지으시며 고개를 작게 끄덕이셨습니다. 천의 고아로 버려져 이 깊은 산골까지 오게 된 핏덩이가 어느새 자라나 자신을 지키고 집을 지키며 마을 사람들의 칭송을 받는 훌륭한 아이로 성장한 것을 보니 하늘의 깊은 뜻은 참으로 오묘하고 은혜롭다고 할아버지는 속으로 깊이 감사하셨습니다. 하늘이는 등잔불의 부드러운 불빛 아래에서 집신을 삼고 계신 할아버지의 주름진 손을 가만히 지켜보며 저 투박하지만 따뜻한 손길이 있었기에 자신이 어두운 세상의 탐욕에 물들지 않고 이토록 맑은 마음을 간직할 수 있었음을 다시금 깨달았습니다. 밤이 깊어지면서 마을 사람들의 집에서도 하나둘씩 불빛이 꺼지고 온 산골 마을이 깊고 편안한 잠의 세계로 빠져들기 시작할 무렵, 하늘이는 마당으로 내려가 대문의 단단한 빗장을 조심스럽게 밀어 잠그며 오늘 하루의 문을 평화롭게 닫았습니다. 예전에는 이 대문이 불청객의 침입을 막기 위한 두려운 방패막이처럼 느껴졌지만, 이제 하늘이가 만지는 빗장의 나무 감촉은 우리 가족의 따뜻한 보금자리를 안전하게 감싸주는 다정하고 든든한 품속처럼 느껴져 전혀 무겁거나 차갑지 않았습니다. 대문을 잠그고 돌아서서 바라본 기와집의 전경은 달빛을 받아 은은하게 빛나고 있었고, 낡은 기와지붕 위로 쏟아지는 수많은 별빛들은 마치 하늘이가 지켜낸 이 집의 맑은 평화를 축복해주는 수호성들의 눈부신 미소처럼 반짝이고 있었습니다. 방으로 돌아온 하늘이는 할아버지 옆에 누울 자리를 보며 장롱 안에서 가장 두껍고 폭신한 목화솜 이불을 꺼내어 바닥에 정성껏 펼쳤고, 낮 동안 마당에서 햇볕을 듬뿍 받아 바싹 마른 이불에서는 구수하고 따뜻한 햇살 냄새가 났습니다. 이불을 펴는 하늘이의 손길에는 오늘 하루도 무사히 보내고 사랑하는 사람과 안전하게 잠자리에 들 수 있다는 것에 대한 깊은 안도감과 충만한 행복감이 가득 담겨 있었으며, 방바닥에서 올라오는 따뜻한 아랫목의 온기는 금세 이불 속을 훈훈하게 데웠습니다. 하늘이는 할아버지께서 편안하게 누우실 수 있도록 베개의 위치를 반듯하게 바로잡아드리고 이불의 가장자리를 정돈하며 밤새 아무런 추위나 낯선 두려움 없이 깊고 달콤한 꿈을 꾸실 수 있도록 정성을 다해 잠자리를 따뜻하게 보살펴드렸습니다. 할아버지는 집신 삼던 도구를 한쪽에 치워두시고는 하늘이가 펴놓은 따뜻한 이불 속으로 다리를 뻗으며 들어가 누우셨고, 거칠지만 다정한 손을 내밀어 하늘이의 등을 부드럽게 토닥여주시며 오늘 하루도 참으로 고생 많았다고 조용하고 따뜻하게 속삭여주셨습니다. 할아버지의 규칙적이고 부드러운 손길은 마치 잔잔한 호수 위에 퍼지는 물결처럼 하늘이의 몸과 마음에 쌓인 모든 긴장을 부드럽게 풀어주었고, 하늘이는 그 따스한 온기에 몸을 맡긴 채 스르르 감기는 눈꺼풀의 무거움을 편안하게 받아들였습니다. 호롱불의 심지가 타오르며 미세하게 흔들리는 그림자들이 방 안의 벽지를 다정하게 쓰다듬고 지나갈 때마다 하늘이의 마음속에 남아있던 작은 근심의 파편들마저 흔적 없이 녹아내리며 완벽한 고요와 평화가 방 안을 굳건하게 가득 채워나갔습니다. 조선 팔도를 뒤흔들 거대한 운명을 타고났다는 한양사내의 허황된 속삭임은 이제 하늘이의 맑은 귓가에서 완전히 사라져버렸고, 하늘이는 자신이 지켜야 할 가장 위대한 운명은 바로 이 낡은 기와집의 따뜻한 온기와 일상임을 확신했습니다. 거창한 벼슬이나 넘쳐나는 금은 보화보다도 아침마다 맑은 우물물을 뗐고 저녁이면 할아버지와 마주 앉아
밥을 먹는 이 작고 평범한 행복이 세상 그 어떤 권력보다도 소중하고 값진 것임을 깨달은 하늘이의 마음은 호수처럼 맑고 고요했습니다. 억지로 세상을 바꾸려 하기보다는 자신이 발딛고 서 있는 이 작은 산골 마을을 정성껏 보살피고 맑은 기운을 나누는 것만으로도 이미 자신은 가장 훌륭하고 아름다운 방식으로 세상을 밝히고 있다는 사실에 큰 위안을 얻었습니다. 방 밖에서는 깊은 산속의 고라니가 짝을 찾는 울음소리가 멀리서 은은하게 들려왔고, 밤바람이 문풍지를 파르르 떨게 만드는 작은 소리조차도 오늘 밤만큼은 낯선 이의 침입을 알리는 경고가 아니라 평화로운 자연의 부드러운 속삭임으로 들려왔습니다. 기와집을 둘러싼 모든 산천초목이 하늘이와 할아버지의 고요하고 달콤한 휴식을 지켜주기 위해 조심스럽게 숨을 죽이고 있는 듯했으며, 이 완벽한 조화로움 속에서 두 사람은 세상의 모든 위협으로부터 완벽하게 단절된 가장 안전한 요새 안에 누워 있었습니다. 사내가 마당을 서성이며 내뿜었던 그 탐욕스럽고 숨막히던 기운들은 맑은 밤 공기에 의해 한 점도 남김없이 정화되었고, 이제 이 집에는 흙내음과 풀내음, 그리고 가족 간의 사랑이라는 맑고 깨끗한 향기만이 은은하고 묵직하게 감돌고 있었습니다. 할아버지의 고른 숨소리가 방 안의 공기를 일정한 박자로 따뜻하게 덮이기 시작하자 하늘이는 곁에서 곤히 잠든 할아버지의 주름진 얼굴을 가만히 바라보며 참으로 길고 험난했던 며칠간의 여정이 모두 끝났음에 깊은 안도와 감사를 느꼈습니다. 세상 사람들이 자신의 신통한 능력을 탐내어 다시 찾아온다 해도 이제는 결코 흔들리지 않고 이 소중한 평화를 당당하게 지켜낼 수 있다는 단단한 용기가 마음속에 뿌리내렸기에 하늘이의 잠자리는 그 어느 때보다 포근하고 안정감이 있었습니다. 더 이상 불길한 점괘나 어두운 미래의 환영도 하늘이의 맑은 꿈길을 방해하지 못했고, 오직 내일 아침 마주할 눈부신 햇살과 맑은 새소리만이 하늘이의 뇌리를 따뜻하게 채우며 달콤한 깊은 잠의 세계로 부드럽게 이끌어가고 있었습니다. 희미하게 타오르던 호롱불마저 이제는 졸린 듯 껌벅거리며 방 안의 빛을 부드럽게 줄여가기 시작했고, 달빛이 얇은 창호지 문을 통과하여 낡은 방바닥 위에 하얗고 네모난 따뜻한 그림자를 조용히 내려놓으며 고즈넉한 밤의 정취를 더욱 깊게 만들었습니다. 하늘이는 따뜻한 이불을 목끝까지 끌어올려 포근하게 덮으며 온몸에 스며드는 아랫목의 따끈한 기운에 기분 좋게 몸을 뒤척였고, 이제 완전히 무장해제된 편안한 마음으로 오늘 하루의 피로를 깊은 어둠 속으로 스르르 흘려보냈습니다. 머릿속에 가득했던 생각의 끈들이 하나둘씩 자연스럽게 끊어지며 몽롱한 꿈결이 눈앞에 일렁거리기 시작했고, 하늘이는 방 안을 가득 채운 할아버지의 익숙하고 다정한 냄새 속에서 세상에서 가장 행복하고 평화로운 아이의 미소를 지으며 눈을 감았습니다. 깊은 산골 마을은 이제 완벽한 침묵 속으로 빠져들었고, 이웃집 할머니도 우물가 아주머니들도 모두 하늘이의 맑은 마음이 지켜낸 단단한 평화 덕분에 아무런 근심 걱정 없이 포근한 이불 속에서 각자의 달콤한 꿈을 꾸고 있을 것입니다. 탐욕스러운 어둠이 몰려와 한때 이 맑은 마을을 집어삼키려 했으나 결국 거짓은 진실의 밝은 빛을 이길 수 없고, 탁한 욕심은 순수한 마음의 단단함을 부술 수 없다는 위대한 진리가 이 마을의 밤을 지키는 굳건한 방패가 되었습니다. 하늘이는 자신이 특별한 운명을 타고난 영웅이라서가 아니라 그저 곁에 있는 소중한 사람들을 온 마음을 다해 진심으로 아끼고 사랑했기에 그 무서운 탐욕을 이겨낼 수 있었음을 깨달으며 마음의 평온을 얻고 더욱 깊은 잠에 빠져들었습니다. 눈을 완전히 감고 꿈결의 문턱에 다다른 하늘이는 머리맡에서 자신을 다독여 주시던 할아버지의 따뜻한 손길을 기억하며 이 밤이 지나는 동안 이 세상의 모든 아프고 지친 사람들도 자신처럼 편안하고 맑은 휴식을 취하기를 조용히 기원했습니다. 자신이 우물가에서 건져 올린 맑은 물이 모두의 갈증을 달래주듯 오늘 밤 자신이 부르는 이 조용하고 평화로운 자장가가 세상의 모진 바람에 상처 입은 이들의 마음을 부드럽게 어루만져 주기를 바라는 참으로 곱고 따뜻한 마음이었습니다.
기와집 마당에 내려앉은 달빛은 하늘이의 그런 고운 마음을 알아챈 듯 더욱 은은하고 눈부시게 반짝이며 낡은 지붕을 포근하게 덮어주었고, 밤하늘의 수많은 별들은 이 맑고 착한 아이의 머리 위에서 다정한 자장가를 속삭이듯 끊임없이 반짝였습니다. 혹시라도 여러분의 마음속에 오늘 하루 동안 겪었던 무거운 근심이나 낯선 사람의 차가운 눈빛 때문에 생긴 작은 상처가 남아있다면, 이제는 이 깊고 고요한 산골 마을의 맑은 밤바람에 그 모든 아픔을 훌훌 날려보내시기를 바랍니다. 욕심 많던 사내가 도망치듯 떠나버린 텅 빈 마당이 하늘이의 정성스러운 빗을 덕분에 다시 티 없이 깨끗해진 것처럼, 여러분의 지친 마음도 이 평화로운 이야기 속에서 맑고 투명하게 정화되어 포근한 쉼을 얻을 수 있기를 진심으로 바랍니다. 할아버지의 거칠지만 따뜻한 손길이 하늘이의 등을 다독이며 모든 두려움을 녹여주었던 것처럼, 지금 이 밤의 고요함이 여러분의 지친 어깨를 부드럽게 감싸 안으며 세상에서 가장 안전하고 편안한 꿈결로 다정하게 이끌어주기를 간절히 소망합니다. 밤벌레들의 찌르르 찌르르 평화로운 합창소리와 처마 끝을 스치는 부드러운 바람소리가 어우러져 만들어내는 자연의 자장가 속에서 하늘이는 어느새 싸근싸근 고른 숨을 내쉬며 세상 모르게 깊고 달콤한 잠의 심연 속으로 완전히 빠져들었습니다. 낡고 고즈넉한 기와집은 오늘 밤도 언제나처럼 변함없이 단단하고 굳건하게 두 사람의 평화로운 단잠을 포근하게 품어주고 있으며, 맑은 우물가에는 내일 아침 햇살을 받아 더욱 영롱하게 빛날 맑은 물이 소리 없이 차분하게 고여 내일을 기다리고 있습니다. 탐욕의 어둠은 거치고 오직 맑고 순수한 사랑만이 남아있는 이 따뜻한 산골 마을의 밤처럼, 여러분의 오늘 밤도 모든 걱정과 불안이 말끔히 씻겨 내려간 참으로 고요하고 평안한 휴식의 시간이 되기를 기원합니다. 이제 창호지 밖의 달빛도 구름 뒤로 잠시 숨어 휴식을 취하고, 방안을 희미하게 밝히던 호롱불의 작은 불꽃마저 스스로 온기를 갈무리하며 고요히 사그라지니, 세상은 온통 부드럽고 짙은 평화의 어둠 속으로 포근하게 가라앉았습니다. 꿈속에서 하늘이는 다시 할아버지의 지게를 따라 맑은 산길을 걷고 코끝을 간지리는 향긋한 들꽃 냄새를 맡으며 세상에서 가장 행복한 미소를 짓고 있을 테니, 여러분도 이제 무거운 눈꺼풀을 편안히 닫고 하늘이와 함께 그 맑은 산길을 걷는 꿈을 꾸어보세요. 이불의 따뜻한 감촉과 깊어가는 밤의 고요함에 온몸을 완전히 맡기시고, 긴장했던 몸의 근육들을 하나둘씩 부드럽게 풀어놓으며 맑은 물결처럼 밀려오는 깊은 잠의 바다로 천천히 그리고 편안하게 흘러들어가시기를 바랍니다. 모든 거짓과 탐욕은 결국 부서져 흩어지고 오직 진실되고 따뜻한 마음만이 영원히 남아 우리의 곁을 지켜준다는 이 오래고 맑은 이야기의 교훈이 여러분의 마음속에 단단하고 평화로운 성벽을 쌓아 오늘 밤의 단잠을 든든하게 지켜줄 것입니다. 할아버지의 낡은 기와집이 매서운 폭풍을 겪고도 더욱 맑고 따뜻한 온기를 되찾아 견고하게 서 있는 것처럼, 여러분의 일상도 내일 아침 눈부신 햇살과 함께 더욱 찬란하고 평화로운 모습으로 아름답게 깨어나 다시 시작될 것임을 굳게 믿어보세요. 산새들도 숨을 죽이고 나무들도 고요히 잠든 이 완벽하고 아름다운 정막 속에서 이제는 온갖 세상의 시끄러운 소음들을 마음에서 완전히 차단하고 오직 자신만의 깊고 아늑한 내면의 평화로운 소리에만 조용히 귀를 기울일 가장 소중한 시간입니다. 잠결에 살짝 뒤척이던 하늘이가 할아버지의 따뜻한 품으로 조금 더 깊숙이 파고들며 포근한 미소를 짓는 그 평화로운 모습처럼, 여러분도 가장 편안하고 안전한 자신만의 안식처를 떠올리며 모든 근심을 내려놓고 마음을 온전히 푹 쉬게 해주세요. 어둠 속에서 조용히 들려오는 하늘이의 맑고 다정한 목소리가 마치 여러분의 귓가에 대고 세상 모든 걱정일랑 바람에 날려보내고, 이제 그만 따뜻한 이불 속에서 평안히 주무시라며 포근하고 다정하게 위로의 자장가를 조용조용 속삭여주는 듯합니다. 그 부드러운 속삭임에 마음의 문을 활짝 열고 평화로운 꿈결의 세계로
한 걸음씩 천천히 걸어 들어가시면서 오늘 하루 동안 열심히 살아낸 여러분 자신을 스스로 따뜻하게 안아주고 칭찬하며 기분 좋게 다독여 주시기를 진심으로 바랍니다. 이제 이야기의 끝자락에 머문 이 고요하고 맑은 산골 마을은 여러분이 원할 때면 언제나 찾아와 쉬어갈 수 있는 마음속에 따뜻하고 영원한 고향집이 되어 늘 변함없는 온기와 평화로 여러분을 다정하게 안아줄 준비를 하고 있을 것입니다. 깊은 밤하늘을 수놓은 수많은 별들이 여러분의 맑고 아름다운 꿈길을 환하게 비추는 따뜻한 등불이 되어줄 것이니 아무런 두려움 없이 편안한 호흡과 함께 그 부드럽고 고요한 잠의 바다 깊은 곳으로 천천히 아주 천천히 가라앉으시길 바랍니다. 마음속의 작은 불안마저 모두 씻겨 내려간 듯 티 없이 맑고 평온한 밤, 이제는 온전한 쉼을 누려야 할 시간입니다. 편안한 밤, 달콤한 꿈 꾸세요.